ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวยเน่อ ขอความเจริญในธรรม เจริญปอน มายังบรรดาป้อออกแม่ออกศรัทธาสาธุชน นักศีลนักบุญคุณดีตังหลายเนาะ บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำเจ๊ยิ่ง บัณฑิตนักปราชญ์ ป้อครูแม่ครูเนาะ ตังหลาย ตี้ได้เปิดวิทยุฟังกั๋นอยู่ตังหอตังเฮือน ตังบ้านตังจองกั๋นในเวลานี้เนาะ เวลานี้ก็เป๋นเวลาดี บ่าย 3 โมงป๋ายมาสักหน้อย ก็มาฟังรายก๋านสารธรรมยามบ่าย ซึ่งก็ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเก่ากับผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ต๋ำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาปบมาปะกับป้อออกศรัทธาแถมวันนึ่งเนาะ วันนี้ก็มาตางเปิ้นเน่อศรัทธา มาตางมาเตนเปิ้นในเมตตาบารมีธรรมอาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นก็โทรมาหาตุ๊ลุงว่าวันนี้เปิ้นก็บ่สะดวกจัดรายก๋านเตื้อ ขอนิมนต์ตุ๊ลุงแตนไปก่อนนี่นะเนาะ ตุ๊ลุงก็ตึงบ่ได้ไปไหน วันนี้ก็เป๋นวันพระวันศีล ก็จะได้เอาธรรม มรดกธรรมปื้นเมืองมาเตสน์หื้อศรัทธาได้ฟังกั๋นเนาะ แก้ง่อมแก้เหงากั๋นไปศรัทธาเนาะ แล้วกำเดียวก่อนเน่อ จะเตสน์ต๋อนช่วงตี้สอง ช่วงแรกนี่ก็จะเอาอันนี้มาอู้มาจ๋าแถมกำเนาะ มาปัดฝุ่นแถมกำนึ่ง ก็เกี่ยวกับคติธรรมกำสอนนะ ในเมตตาบารมีธรรม ครูบาปูน เจ้าคณะต๋ำบลบ่าเขือแจ้ ตุ๊ลุงวัด เปิ้นแป๋งหนังสือมาอู้เรื่องสุมาเรื่องขี้ ขี้จุ ขี้ลาย ขี้หลอก ขี้โลง ขี้เหล้า ขี้ยา ขี้หยังสะปะ มีนี่หมดอะ จะเอามาเล่าสู่จู้กั๋นฟังเน่อศรัทธา มาปัดฝุ่นก็เกยเล่าแถมกำอะเนาะ นะ เอามาเล่าแถมกำนึ่ง วันแล้วนี่มาเล่าก๋างวัน มาเล่าเจ๊า เดี๋ยวนี้เล่าแลงพอแล้วนะ จะเป๋นจะใดลองฟังคติธรรมบ่เน่อศรัทธาญาติโยม เดี๋ยวเฮาก็ค่อยมาอู้มาจ๋า มาเปิดสายแถมกำนึ่งต๋อนต้ายรายก๋านช่วงแรกเนาะ อ้าว เอานี่มาไว้ก่อน ในว่าเมื่อมาแล้วศรัทธาญาติโยมตังหลายเนาะ ตุ๊ลุงก็หยิบเอาอันหนังสือตี้เปิ้นเขียนหลิ่นๆ นี่นะ ของเมตตาบารมีธรรมหลวงป้อตุ๊ลุงวัดเน่อ ต้านพระครูพิทักษ์ธรรมากรเนี่ย เปิ้นแจกหนังสือไว้ ก็เป๋นเรื่องตี้น่าตี้ว่าเฮาฟังแล้วก็สุมาเน่อ อู้กับเรื่องขี้นะ ขี้หลังต่างๆ มันมีหลายขี้ ศรัทธาลองฟังบ่เน่อ บทมีเป๋น 30 ปู้นน่ะ เกยเอามาว่าแล้วกำนึ่งก็หันเนาะ กั๋นว่าแล้วได้ยินแล้วก็ฟังซ้ำนำเน่อ ศรัทธาเน่อ อันนี้นี่ เฮาลองเอามาว่าผ่อนะ มันจะมีหยังพ่องตุ๊ลุง ขี้หลิ่น ขี้ลัก ขี้โลภ ขี้หลอก ขี้ลับ ขี้ลบ เอี้ย ขี้หลง ขี้ลืม ขี้ลุ่ม ขี้เหล้า โอ้โธ่ ไอ้อือ ขี้อู้ ขี้ฉก ขี้โกง ขี้ส่อ ขี้แอ่ว ขี้วอก สุมาเน่อ ขี้ติ ขี้ว่า ขี้จิ ขี้จูด ดู ขี้ฝิ่น ขี้ยา ขี้จุ ขี้จ่ม ขี้แจ๋ง ขี้ด่า มันจะมีกำอธิบายนะลุงเน่อ ขี้เมา นี่ แล้วก็ยังมีหยังหลายแถมอยู่เน่อ ขี้ค้าน นี่ ขี้โขด ขี้อ้าง ขี้อวด ขี้อ้อน ขี้โอ ขี้ยืม ขี้ขอ ดู โอ้ หลายนะลุงเน่อ อย่างตี้กล่าวมานี่ เป๋นขี้ตี้บ่ดีตังนั้นว่ะ นะ ขี้ตี้บาง ตี้ขี้บางอย่างนี่ปอตี้จะแก้ไขได้เนาะ แต่บางอย่างก็บ่สามารถตี้จะแก้ไขได้ เช่นว่า อ่ะ ขี้ตี้นึ่ง ขี้เล่น แน่ ขี้เล่นนี่นะ มีสองลักษณะเนาะ คือขี้เล่น เล่นก๋านพนันนึ่ง แล้วก็เล่นตลกคะนอง อู้เล่น ทำเล่นเป๋นต้นเนาะ แน่ ก๋านขี้ก๋านพนันนี่นักแก่เหมือนกั๋นนะลุงเนาะ ขี้ก๋านพนันนี่เปิ้นว่าก็ปอตี้จะมีตางแก้ไขได้อยู่ ในเมื่อเล่นแล้วเฮาได้คำนึงเถิงโต้ษ แล้วก็ประสบกับความหายนะอี้นะ ของตนเองก็จะสามารถตี้จะลดละเลิก เลิกไปได้นะ กำนี้เฮาเถิงเล่นทำซ้ำแล้วบ่เฮ้ยนะ เยียะก๋านนี่หัวดำหัวแดงนี่เอามาหม่อมแจ้เข้าไปในตี้บ่อนนะหมดเนี่ยนะ เล่นทำซ้ำแล้ว เฮ้อ เถิงวันตี้ 1 ก็เอาอยู่ อันนี้เป๋นก๋านเล่นก๋านพนันนะศรัทธาเนาะ ก๋านพนันนี่บ่ดีสักอย่างอะ ตุ๊ลุงทองเปิ้นว่าโด ก็ต้องหื้อเล่นได้นี่ มีอย่างเดียวน่ะ ยื้อโกง วงก๋านพนันนี่มันจะมีก๋านโกงกั๋นนะลุงเนาะ นะ เฮามอง หื้อมันดีนะ โอ้ เอามาก้ำฮังก้ำมีเขานั่นน่ะเนาะ เอาข้อตี้สองนะ เล่นตลกคะนองนี่ก็เป๋นนิสัยของคนบางคนตี้ซึ่งมีอันปกติร่าเริงอะนะ คือเป๋นคนบ่เขต บ่ถือเป๋นจริงเป๋นจังในเรื่องนั้นๆ อุปนิสัยก็ชอบตลกคะนองไปอั้นน่ะนะ บ่มีความตุ๊กข์อยู่ในใจ๋ ก็บ่ค่อยจะมีโต้ษหยังนักนะ แล้วก็หากว่าผู้อื่นเข้าใจ๋เปิ้นนี่นะเนาะ มันขี้เล่นขี้ตลก เอาข้อตี้สอง ขี้ลักขโมยนี่ในเน็ตเนาะ ศรัทธานี่ ขี้ลักขโมยนี่มันใค่ดีนะ เน็ตตี้ตั้งมันดีปู้นน่ะ ขี้ลักขี้ขโมยมันนึ่งในศีลห้าเนาะ เอ๊ะ ขี้ลักนี่หยังเนี่ย มุสาก่ะ บ่ใจ้ก่ะ เอ๊ะ ข้อใด ฮะ เด็กหญิงอ้วนตอบสิ ขี้ลักเนี่ยอยู่ในข้อใด ขี้ลัก ขี้ขโมย ขี้ประเภทนี้อันตราย ศรัทธา อันตรายอย่างใด มีโต้ษเถิงติดคอกติดตารางเนาะ นะ มันใจ้ลักโด มันติดมือเฮามา มันได้นี่ มันเถียงเมื่อคืนนั่นแหละ เอาของก๋างมันกำไว้แล้ว หากเป๋นปกตินิสัย บ่สามารถจะเลิกได้นะ มันเป๋นนิสัย มันขี้แมด กำว่าแมดนี่เข้าใจ๋หลวง แมดนี่มันคือว่าลักอะ ลักแมดออกมาเนี่ย นับเป๋นอันตรายอย่างยิ่ง แต่หากว่าบ่ใจ้อุปนิสัย หรือว่าเรียกว่าสันดานเดิมเนาะ มีเหตุหรือว่ามีความจ๋ำเป๋น หรือว่าพรรคพวกเปิ้นลากไปอะ ไปบ่า เฮาไปขโมยบ้านหลังนั้น บ้านเศรษฐีเนี่ยนะ ก็สามารถตี้จะแก้ไขได้ คือว่าใจ๋เปิ้นไปตางขโมย แต่ว่าพรรคพวกลากไปอะ ไปตวยกั๋นบ่า เป๋นกู้กั๋นเนี่ย จ๋ำเป๋นจ๋ำใจ๋ต้องไปอะเนาะ อันนี้เรื่องขี้ขโมย ขี้ลักขี้ขโมยนะ ขโมยข้าว ขโมยของ เดี๋ยวนี้ขโมยขโจรนักนะลุงเนาะ มีหยังเฮหยังหายไปเอาไว้เฮเนาะ เพราะว่าบ้านก๋านเมืองยากนะ เข้าของเงินคำหายเข็มก็ระมัดระวัง ยิ่งว่าเปิ้นมาขายโคกา ขายโคแปะนี่นะ ไปมาเจอ ไปเอานะลุงเนาะ ว่ายุคนี้สมัยนี้นะ อันนั้นแม่อุ๊ย แม่หลวง แม่หลวง อันเนี่ย อันหลานเอาอันสบู่มาขายหอมละ ลองดมมาละนะ ดมสูดก็เดียวนะ ยุบยับดูฮะ นะ สลบไปเลยนะ มันมียาสลบลูก ต๋อนนั้นมันก็ยกเอากะ อ่ะ ต่อไปข้อตี้สาม ขี้โลภเนาะ อันนี้ก็นักแก่เหมือนกั๋นเนาะ ขี้โลภนี่นะ ขี้โลภนี่เป๋นขี้ประจ๋ำสันดาน เป๋นนิสัย หรือว่านิสัยเนาะ ของผู้ตี้เหนียวแน่น แน่นหนาด้วยกิเลสนะ เนี่ย คือมีตัณหาความอยากเป๋นปกติ เถิงจะเป๋นคนร่ำรวยเงินทองก็ต๋าม ก็เลิกบ่ได้ มันเป๋นอุปนิสัยสันดานมันมาอย่างนั้นนะ แม้ว่าจะเลิกก็บ่ได้ เฮาต้องหมั่นอบรม นี่ หมั่นอบรมบ่อยๆ หมั่นเข้าวัดเข้าวา เถิงจะดีนะเนาะ ขี้โลภนี่ โลภต๋าจังนี่บ่ดีดอกซะนะ บางพ่องก็โลภคันนา โลภแตนา โลภตี้ โลภหุน โลภเข้าของเงินคำเปิ้นนี่นะ มันใค่ดี โลภตี้โลภตางนี่ก็บ่ได้นะ เอา ต่อไปขี้หลอก ข้อตี้สี่เนาะ ขี้หลอกนะ ขี้หลอกนี่ก็หมายเถิง หาความจริงบ่มีสำหรับขี้ประเภทนี้เนาะ มันหลอกลวงตุ้มตุ๋นเปิ้นน่ะ หลอกหื้อเขาดีใจ๋ หลอกหื้อเขาเสียใจ๋ หลอกหื้อเขาเจื้อ เนี่ย หลอกหื้อเขาเจื้อ จ๋นว่าเปิ้นเสียใจ๋ก็ได้ หรือว่าดีใจ๋ก็ได้ เข้าลักษณะนี้ว่าพูดเท็จนะ ชอบต้มตุ๋น อันนี้ก็ 18 มงกุฎก้า เนาะ เช่นว่าเป๋นอันตรายเช่นกั๋น นี่ ขี้เล่นชนิดนี้เป๋นอันตรายเหมือนกั๋นเน่อ เนาะ ต่อไปขี้หลับ นี่ มันนี่ขี้หลับแล้วแต่ ขี้หลับในห้องไก่อะ ข้อตี้ห้านี่ขี้หลับเน่อ ศรัทธา ขี้หลับในภาษาธรรมะเปิ้นเรียกว่า ถูกนิวรณ์ คือถินนมิทธะครอบงำเน่อ มีนิสัยอันเป๋นนิสัยของแต่ละคนนะ ซึ่งบางคนนั้นก็อาจจะบ่มีนะ ตี้ขี้หลับนี่นะ บางคนก็มันง่วงเหงาหาวนอน มีสาเหตุหลายประก๋านเหมือนกั๋นเน่อ อันตี้ง่วงเหงาหาวนอนนี่นะ ว่าเปิ้นว่าตั๋ว บางคนกิ๋นแล้วนะ กิ๋นข้าวต๊องอิ่มแล้วนี่นะ เอา ท้องอืดนะ ก็ทำหื้อเหงาหลับ นี่ก็มีว่ะ เนี่ย ก็เหงาหลับ ดังตี้เปิ้นกล่าวไว้ว่า หนังท้องตึง หนังตาก็หย่อนเนี่ย ก็ม้อยหลับไป บางคนนั้นก็ไปทำก๋านทำงาน ดึกๆ ดื่นๆ เนี่ยก็หันใจ๋เปิ้นว่าเปิ้นกะเมื่อคืนเนี่ย มันก็ง่วงเหงาหาวนอนกั๋น ก็ทำหื้อเกิดความง่วงเหงาหาวนอน เป๋นกิเลสอีกประเภทนึ่งเน่อ เนี่ย เปิ้นว่านะ อันนี้ขี้หลับ ขี้หลับเนี่ยเปิ้นบ่หื้อทำก๋านหยังตี้เป๋นจักรกลหยังต่างๆ นะ ไปเลื่อยไม้ก้ำจักรกลเดี๋ยวมันได้อันตรายนะ เดี๋ยวนิ้วมือปุดนะ เนาะ ขับรถนี่เปิ้นจะบ่หื้อขับ ง่วงหลับอย่าขับ บ่ใจ้ประมาณนะ เปิ้นว่าง่วงหลับ ง่วงให้หลับนะ จอดเนี่ย จอดรถหื้อหลับไว้ก่อน ก่อนตี้จะเป๋นอันตราย ถ้าจอดรถก็ไปจอดตี้ปั๊มน้ำมันก้า ตี้โฮงพักก้าเนี่ย ไปจอดไปเลยก็บ่ได้เนาะ ต่อไปข้อตี้หก ลงเฮ้ย ขี้หลบเนี่ย เนี่ย ขี้หลบ อันนี้หลบก๋านหลบงานนั่นแหละ อันนี้มันจะมาหลอมแหลมเปิ้นว่า มันนี่มากะจับกัน เวลาเปิ้นเลี้ยงข้าวก็มา เอ้ย ไอ้สมคะเน ก็เวลาเปิ้นเยียะก๋านก็หายหัวไปนะ เอ้ย มันมาขี้หลบ เรียกว่า หลบหนี้หลบสิน ปองก้า หลบอาญาแผ่นดิน หลบก๋านสวดมนต์ทำวัตร นี่ มันได้มีโลเนาะ ละอ่อนเนี่ย เมื่อก่อนมันพระหลายเนาะ อันหมอมันมาเนี่ย มันตึงมาปุ้น มันแต่มาก็หิมเปิ้นวันตา ขี้หลบสวดมนต์นี่นะ หลบโฮงหำโฮงเฮน หมายถึงขาดความฮับผิดชอบเนาะ อันนี้นะ เปิ้นว่าไม่มีความมั่นใจ ไม่มีความเชื่อมั่นในตนเอง เนี่ย ขี้หลบนี่บ่ดีเนาะ หมายความว่าเปิ้นมีก๋านมีงานก็ไป เวลาหยังก็เปิ้นใจ๊ก็ง่ายอะเนาะ ต่อไปข้อตี้เจ็ด ขี้หลง แน่ ขี้หลงนี่เป๋นลักษณะของก๋านขาดศรัทธาความเจื้อ ประเภทนี้มักจะถูกหลอกเอาง่ายๆ ปุ้นฮะ โอ้ ก็มึงเขาบ่ผ่อเปิ้นขูด ก็ปี๋ก้วยออก อัน 100 หวีอะนะ ก็ไปอันนี้ ไปไหว้อันนี้ ปุ้นน่ะ ครูบาน้อยเกิดปุ้น ไปละ ปัดปั่นกั๋นไปอันนี้นะ อันนี้ประเภทนี้ว่าถูกหลอกเอาง่ายๆ เนาะ นะ อ้าว ต่อไปข้อตี้แปดนะ ขี้ลืม ขี้ลืมนี่มันว่าเปิ้นว่าตั๋ว มันขี้ลืมนะ เดี๋ยวตุ๊ลุงลุกจากปุ้นนะ ห้องใหม่ปุ้นนะ จะมาสถานีปุ้นนะ กึ๊ดปุ้นได้ละ ได้มาเถิงปี้ลืมไปอะ ลืมแล้วยังปิ๊กไปต่อตั้งหลักได้ใหม่ มาใหม่ อันขี้ลืมนี่มันตึงลืมนะ ศรัทธาญาติโยมตังหลาย ท่านเตบนมาถามว่า ตุ๊ลุง ฉันข้าวกับหยังวะเนี่ย กึ๊ดเจ็ดหมื่นเหมือนกั๋นเนาะ กึ๊ดเจ็ดหมื่นน่ะ เอ๊ะ ก็เดียวกั๋นเนี่ย อู้ไปเจ็ดหมื่นก็เดียว กึ๊ดจะได้ละนะ จอพักปังอ่ะ ขี้ลืม มักจะเกิดขึ้นกับผู้สูงวัย สว เนาะ ซึ่งจะเป๋นธรรมดา คนแก่ก็บ่ค่อยจะมีสติสัมปชัญญะนะ หลงๆ ลืมๆ นะ สมองเสื่อมไปพ่องก้า อัลไซเมอร์ก็อย่าง มันตึงจะขี้ลืมเหมือนกั๋น สัจธรรมนะหลวงเนาะ มันตึงจะลืมพ่องนะ ก็ไปต๋ามสัจธรรม ข้อตี้เก้า โอ้ย 30 ปลาย มันเต้นแล้วเฮ้ยกะ ขี้ลม นี่ ขี้ลมนี่ไป เป๋นจะหื้อ เป๋นลักษณะของคนตี้ชอบอู้บ่ตรงกับความเป๋นจริง เนี่ย ขี้ลมบ่ะ นะ ไอ้ขี้ลมหลง สามคุได้เปิกมันเด้ยเว้ยอะ อันนี้เข้าใจ๋หลวง กำว่าสามคุได้ สามคุ ฮู้ ฮู้จักคุ คุตี้เปิ้นตี๋ข้าวนะลุง สามคุได้เปิงโดย หมายความว่ามันนักโดยปริมาณ แต่มันบ่มีความจริงนะ อู้ปิ้นป้อนโมหกปกลมไปเลยๆ ขี้ลุ่มนะ ปวดท้มว่าเนี่ยเนาะ สมมุตินะ ก็ไปเลี้ยงควายอะ เอ๊ะ อย่างใดไหนเนี่ย ก็ต๋ายังมืดๆ มัวๆ ไว้ ปุโต ไปซ้ำผ่อต๋าเนี่ย ปุโต เหลือผักเดียวอะเนี่ย ปุโต ปิ๊กไปผ่อเนี่ย เปิ้นว่าหนามไผ่ก้องนะ อันห้อยหั้นเนี่ย แผบหั้นหยาบ หยาบๆ ขี้ลุ่มได้ เออ อย่างลุงทอง ตุ๊ลุงทองเมือก่อ อันหมาเนี่ยมันโสงโสง อันเอาหัวไปตำถูกอัน เอาหัวไปตำถูกตอนะ มันไล่ผู้บ้านเนาะ ลูกสดมาสี่ตั๋ว มันตึงผ่อลูกผ่อเต้า เอาตะหน้าเป๋นไปเตื้อๆ ลูกมันน่ะสี่ตั๋วแล้ว ปุโต ต๋าเยี่ยมแตก เห่าตวยแม่มันงองๆ แงงๆ ขี้ลุ่มเสี้ยงเตี้ยเนาะ ก็ลูกมันนี่ต๋าเยี่ยมแตกเดี๋ยวนี้เนาะ เอา บางทีมันมานเนาะ หมาแม่นั่นน่ะ อันไล่ผู้พราหมณ์นี่ เอาหัวไปตำถูกตอเนี่ย ลูกสดมาสี่ตั๋ว มาตึงผ่อลูกผ่อเต้า เอาตะหน้าเป๋นไปเตื้อๆ โศก พันธุ์มันโศกหรอ ลูกมันก็เหมือนกั๋นว่า ปุโต ลูกมันก็เจื้อแม่ก็ว่าออกจากต๊องแม่มาแล้ว ปุโต ต๋าเยี่ยมเต้นแตกเนี่ย เห่าตวยแม่มัน ปุโต เป๋นหลุบ สุมาเนี่ย อันนี้ตังนอกมา เอาต่อไปนะ ขี้ลุ่ม ขี้ลุ่มในลักษณะตี้ว่าอู้จ๋าไม่ตรงกับความเป็นจริงอะ เป๋นเรื่องเสแสร้งแกล้งแต่งเอา จัดอยู่ในประเภทพูดเพ้อเจ้อ หาสาระไม่ได้ นี่สะนะเนาะ ไปขี้ลุ่มนะลองเนาะ ข้อตี้ 10 ขี้เหล้า ปุโต เอื้อ เจอแล้วเว้ย นานเอ้ย เจอแล้ว ขี้เหล้าในประเภทนี้เป๋นคน ประเภทนี้เป๋นผู้ตี้ฮู้จักกั๋นทั่วไป บางคนนะ เสผู้เสคน เสสติ เสจีวิต เสก๋านเสงานนะ มีตางเลือกได้ มีตางเลือกได้ อยู่ตี้ก๋านตัดสินใจ๋ นี่ มันมีเป๋อเลอะเป๋อเต๋อเนาะ ศรัทธาญาติโยมตังหลาย มันจะว่านะ เปิ้นขี้เหล้าเนี่ย เปิ้นเลิกได้ เลิกได้แล้วเปิ้นมาบวชอะ โด แต่เปิ้นกว่าเปิ้นจะยอมรับ เปิ้นก็ทำใจ๋ขนาดนั้น มาบวชแล้ว มีหันหลายอันตี้อย่างตุ๊ลุงว่านะ เปิ้นบวชแล้วเปิ้นบ่สิกอะ เปิ้นบวชธรรมกายแล้วเปิ้นบวชแล้วบ่สิกอะ พอดีก็ อันอยู่ไปอยู่ไป เปิ้นขึ้นว่าวัดตังปูนเปิ้นขาดนี่กะ ขาดตุ๊ลุง เปิ้นก็เอาตุ๊เจ้าตุ๊นี้ไปกะ ก่อนๆ ไปขี้เหล้าหลวงเก่าโล เอาไปอยู่ ปุโต มันน่ะ มันกึ๊ดมันสร้างศรัทธา เปิ้นแป๋งถาดว่ะ เปิ้นแป๋งถาดนี่ แล้วไปเป๋นเก๊าเป๋นก๋านหั้นนะ เปิ้นก็ยังว่ามีบารมีโวยนะ ก็จะกึ๊ดถาด เปิ้นมาฮอมกั๋นโลดๆ แป๋งหยังก็แล้วโวย นี่ มันเป๋นอย่างอี้โด เปิ้นว่าคนล้มอย่าข้ามนะ ขี้เหล้านี่เปิ้นก็ฟื้นตั๋วได้เหมือนกั๋นเน่อนะ แล้วเปิ้นมีกำกลอนลุงนานเนี่ยเขียนมา ตุ๊ลุงลืมมาแล้วก้า อันสุราเมรัยใช่น้ำเปล่า อย่ามัวเมาดื่มเล่นเช่นน้ำฝน ไม่ว่าเหล้าหรือเบียร์พาเสียคน ประสบผลกับความชั่วมัวหมองใจ เนี่ย หมดนะ หมดค่าเหล้าเท่าไรไม่เคยหวั่น รอถึงวันชีพดับเพราะตับแข็ง หากวันไหนไม่ได้กินแทบสิ้นแรง คอทองแดงอย่างฉันรอวันตาย เนี่ย มันอย่างอี้นะ ศรัทธาญาติโยมเนาะ ใผเลิกได้ก็เลิกไปเนาะ แต่บางพ่องเปิ้นกิ๋นเป๋นยากระใสนะเนาะ คันได้กิ๋นไอ้อื้อให้หน่อย มันกิ๋นข้าวบ่ล้ำแม่ตุ๊ ฆ่าแม่น้ำลายให้หน่อยนึ่ง อย่า เปิ้นว่ามีโต้ษหกอย่างในธรรมนะ ในหนังสือนักธรรมเปิ้นว่า อันสุราเมรัยภัยเสพติด พาชีวิตมืดมนจนฉิบหาย หนึ่ง สินทรัพย์ของตนนั้นพลันวอดวาย สอง อาจตายด้วยทะเลาะเพราะความเมา สาม เจ็บป่วยด้วยโรคาพยาธิ สี่ ถูกตำหนินินทาพาอับเฉา เนี่ย ห้า หน้าด้านหนักหนาเวลาเมา หก โง่เขลาปัญญาหดหมดสิ้นเอ่ย ดู ปัญญาหดไปหดไปเองอะซะนะ เนาะ แต่เปิ้นเลิกได้ก็ดีเนาะ ถ้าเปิ้นเลิกได้ก็ดี ก็จะเป๋นแก้วเป๋นคูณมา ถ้ากิ๋นต่อไปนี่ก็นึ่งก็เสียทรัพย์อยู่แล้วนะ มันแปงเนาะ กิ๋นไปมันแปง แล้วก็บั่นทอนสุขภาพร่างกายเฮาไป ฉะนั้นก็เลิกได้ก็เลิกไป ลำพ่องนี่นะ โอ้ เข้าพรรษาปุ๊บ ตึ้มแต๊ต่องเลยนะ โอ้ ดีแต๊ๆ ออกพรรษาแล้วไห้ทำนี่ กำนี้นี่ เข้าพรรษานี่ไห้เต็มตี้เนาะ ออกพรรษาทำ 9 เดือนนี่ยัง เอา แหมหลายอยู่เน่อลุงเน่อ ข้อตี้ 11 ข้อตี้ 11 นะ ขี้อู้ นี่ ชอบคุยโว้ ชอบคุยโม้โว้ลม อู้ตึงเรื่องจริงแล้วก็เรื่องตี้บ่จริงนะ เป๋นลักษณะของคนบางคน บางคนก็เป๋นอันโอทภัยนะ ได้เหมือนกั๋นนะ โอทภัยก็หมายความว่าปากไปอู้ไปแล้วก็เป๋นภัยกับปากเองอะเนาะ ปากพาจนเนาะ อ้าว ต่อไปข้อตี้ 12 ขี้ฉ้อขี้โกง ประเภทนี้อันตรายเน่อ ขี้ฉ้อขี้โกงนี่นะ อันตรายอย่างยิ่ง ประเทศชาติบ้านเมืองเดือดร้อนวุ่นวาย ขี้ประเภทนี้ ภาษาทั่วไปเปิ้นเรียกว่าคอร์รัปชันนี่หว่า เนาะ เออ เอาคอร์รัปชัน ขี้ฉ้อขี้โกงเปิ้นนี่นะ ต่อไปข้อตี้ 14 ลุงเอ้ย หลับไปแล้วก้า ข้อตี้ 14 ปี้น้องตางเมืองฝางก็ฟังอยู่เนาะ เมืองลี้ เมืองลี้ก็ฟังอยู่นะ มึนๆ เนี่ย เดี๋ยวมาแมนมาหื้อเตอเนี่ย เปิ้นหื้อมาเป๋นเปิ้นนี่ มาแตนเปิ้น เออ ฟ้าฮ้องกะลึ่งกะลึ่งนำเจ้านั้น นึกว่า เออ มันได้จัดรายการได้ไงเนาะ วิทยุตางไฟ ตางงานบ้าน ตางจอมตองนี่ก็ดักไปกำนึ่งแล้วเจ้านะ ดักไปกำ เดี๋ยวนี้ดังละเนาะ ข้อตี้ 14 ขี้ส่อเน่อ ขี้ส่อนี่ก็หมายเถิงประจบสอพลอ นี่ คนขี้ประจบสอพลอ ยุให้ตำ ยุให้รำ ตำให้รั่ว นี่ ก็เป๋นอันตรายเช่นกั๋น สร้างความแตกแยกสามัคคี นี่ ก็คือขี้ประเภทนี่แหละนะ อันนี้สร้างความแตกแยกในขี้ส่อนี่นะ ไปส่อหื้ออันคนนั้นน่ะ ไปอู้ส่อหื้อคนนั้นเนี่ย คือไปเป่าไปบอกหื้อเปิ้นนี่กะ ไปอู้ส่อเปิ้น บ่เป๋นความจริงอันเนี่ย ไปส่อแล้วก็คนตี้เปิ้นฟังแล้วก็นึกว่าเป๋นความจริงเนี่ย ก็เกิดอันตราย สร้างความแตกแยกเน่อ สันนิษฐานนะ บ่ค่อยดีสักเต้าใดเนาะ ข้อตี้ 15 โด ลงไว้กั๋นแล้วได้กึ่งนะ ข้อตี้ 15 นี่ก็ขี้แอ๋ว โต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  ชีพจรลงเท้า เป๋นนิสัยของคนตี้ชอบอยู่กับตี้บ่ได้นะ เดี๋ยวก็ไปโน่น เดี๋ยวก็ไปนี่ ภาษาศาสตร์ ภาษาโหราศาสตร์เรียกว่า เขาตกฤกษ์เทวดาจร ก็มันแอ่วใดก็ดี แอ่วใดแอ่วดีก็แอ่วไป ศรัทธาญาติโยมตังหลาย แต่ยิ่งบ่าเดี๋ยวนี้ไปแอ่วตี้คนหนาแน่นเนาะ นะ เฮาไปไหนก็ ไปกาดไปลีก็ซื้อข้าวซื้อของแล้วก็ฟ้าวปิ๊กเน่อ แม่บ้านเน่อ ป้อบ้าน ฟ้าวไปฟ้าวปิ๊ก โอ้ เปิ้นปิดกาดไปจะหลายก้าเนาะ แต่ว่าดีลำเดี๋ยวนี้ก็ฟื้นโตขึ้นมาละ ตังเฮาและตังเปิ้นนี่เปิ้นโธ่ เปิ้นเปิดกั๋นหมดละ กาดก้ามหยังก้านี่นะ ขี้แอ๋ว หวานผ่านบ่ละ ต่อไปข้อตี้ 16 นี่ขี้วอกเนาะ สมัยนั้นลูกเนาะ คนขี้วอกนี่ ปุดไปเจอมันนะ ปุดวอกนี่จอดแอ๋วละนั่นนี่ มันขี้วอกนี่คือว่าเป๋นลักษณะตี้ว่าหน้าไหว้หลังหลอก เนี่ย หน้าไหว้หลังหลอก ขี้อู้ปลอกปลิ้น นะ หาตี้จ๋ำ หาตี้สะตี้สำบ่ได้ ตี้เกาะตี้กำบ่ได้ เหมือนลิงอย่างใดก็อย่างนั้นว่าเนาะ นะ ขี้วอกนี่นะ เฮาก็อัน บ่ดีก็จะไปคบให้ ต่อไปข้อตี้ 17 ขี้ติขี้ว่า อันนี้นี่ช่างติเปิ้นมีดอกเนาะ เปิ้นแป๋งพระเจ้าจัดเหมาะนี่ไปติเปิ้นนี่เนาะ อันนี้เปิ้นปั้นพระเจ้าจัดงามแล้ว โอ้ มีตี้เตี้ยมาแล้ว เอา ลองเอาไป เอา เจิญไอ้หมอ ไอ้ช่างติมาลอเนี่ย ช่างติมาก็มาผ่อเนาะ ผ่อเล็บไปเล็บมา พุทธลักษณะก็งามดีเนาะ เปิ้นว่านะ พุทธศิลป์งาม งาม งาม เองอะ แต่ไอ้นี่ ปุถุกว่าแต่นี่เขาหูตั้งแล้วนี่ แต้มหยัง แต้มหยัง มันปากบ่ได้ ก้านมาอยู่อะ เออ ขี้ตินี่นะ ก้านมาอยู่ ขี้ติขี้ว่านี่เป๋นลักษณะนะ ชอบตำหนิติเตียน ชอบตำหนิติเตียน เล่าหน้าจ๋าขวัญเปิ้นคนนั้นอย่างอั้น คนนี้อย่างอี้ จาวบ้านคนนั้นอย่างอั้น เล่าเข้า เล่าเข้า มีใผเล่า เล่าผัว เล่าเมียตั๋วเก่า มีนะเนาะ เออ เล่าไป นี่ อันนี้คนตี้ขี้ชอบตำหนิ ขี้ติ ขี้ตวาย ขี้ว่า หันหยังก็ติหมด หันหยังก็ชอบวิพากษ์วิจารณ์ ภาษาธรรมะเปิ้นเรียกว่านินทา นี่ นินทา แต่ว่าทุกคนนะก็จะต้องประสบพบเจอเหมือนกั๋นหมด กำว่านินทานะ ดังกำตี้บาลีตี้เปิ้นกล่าวรับรองไว้ว่า นัตถิโลเกอนินทิโต คนตี้บ่ถูกนินทานี่บ่มีในโลกเนาะ เนาะ แม้แต่พระพุทธเจ้าก็ยังถูกนินทานะ เหมือนกั๋นหมด ศรัทธาญาติโยม มาตึงติฉินนินทา มาตึงเมเนาะ เปิ้นเรียกว่าโลกธรรมแปดนะ ติฉินนินทาเนี่ยนะ มีลาภก็เสื่อมลาภ มียศก็เสื่อมยศนะ มีสรรเสริญก็มีนินทา มีสุขก็มีตุ๊กข์ นี่มันมาตวยกั๋นเนาะ เป๋นธรรมกู้กับโลก สรรเสริญนำไป บางคนก็มันจะมาสรรเสริญเฮา ยกยอต่อฝ่ายเฮาเนาะ เป๋นสรรเสริญ โอ้ ดีอย่างอั้นดีอย่างนี้ เฮาก็ดีใจ๋เนี่ย เป๋นอย่างนี้เนาะ ก็เรียกว่ามันมาติเฮา เออ ใจ๋เฮาก็ตกลงไปเนี่ย มันเป๋นอย่างนี้เนาะ กำสรรเสริญนินทานี่ก็มีเหมือนกั๋นนะ มีผลเหมือนกั๋นเนาะ แต่บางคนนี่หูนักๆ ไว้ มันต้องไปฟังนี่นะ ต้องไปฟังกำติเตียนนินทา อย่างตุ๊ลุงเล่าเรื่องกบ กบต๋าบอดหูโหนก เป๋นใบ้มันต่างหากอะนะ เปิ้นแข่งขันนะ กบตั๋วใดมันจะขึ้นไปได้หั้น ขึ้นเถิงป๋ายยอดปู้นนี่นะ หมู่นั้นขึ้นก็ตก หมู่นั้นขึ้นก็ตก เปิ้นเซไหนก็เซบ่ขึ้น กบตั๋วนึ่งขึ้นไปเถิงป๋าย เปิ้นเซกั๋นมันก็บ่ได้ยิน เป๋นว่ามันเป๋นกบใบ้ หูก็บ่ได้ยิน เป๋นใบ้มันต่างหาก อันนี้หมายความว่า มันเจื้อมั่นในตั๋วเก่ามัน บ่ต้องเจอคนเซละ มันจะเซไปจะหื้อหัวอี้นะ เจื้อมั่นในตั๋วเก่าของมันเนี่ย เหมือนกับเนี่ย คนติฉินนินทาเนี่ยนะ คนเปิ้นติเฮาในสันเต เปิ้นก็ติตางดี เปิ้นก็ติตางถูก ตักเตือนเนี่ยนะเนาะ แต่ว่าคนติหื้อได้ใก้หื้อเซอี้ก็มีนะ ศรัทธาเนาะ เอา ผ่านไป ต่อไปข้อตี้ 18 ขี้จิ๊ขี้จูด อยู่ไหนมันเป๋นสุขบ่ ขี้จิ๊ขี้จูดหื้อเปิ้นสะดุ้งนี่นะ นี่เป๋นลักษณะของคนตี้อยู่บ่เป๋นสุข จ๋ำจิ๊ จ๋ำ แปลว่าจ๋ำนี่จิ๊หั้นนี่นะ จิ๊จิ๊จูดจูดด้วยกะ ชอบยุแยงตะแคงลัว โอ้ อันนี้ก็เหมือนก่อไฟ เหมือนก่อเจื้อเพลิงเจื้อไฟ โอ้ นี่ก็บ่ดีเหมือนกั๋นเนาะ มันก็ดีเหมือนกั๋นเนาะ จิ๊จูดปอนี่นะ ยุให้ลำตำให้รั่วนะ ต่อไป ต่อไปข้อตี้ 19 ลุงเอ้ย โอ้ เวลาเหลือหลายอยู่เนาะ ปุโธ่ เวลาเหลือจัดหลายละลุงเอ้ย กั๋นจบนี่เดี๋ยวยังมาว่านะ บ่ได้ตั้งตั๋วนะ ข้อตี้ 19 ขี้ฝิ่นขี้ยา เอาแล้ว โผดโธ่ ประเภทนี้เป๋นอันตรายมากๆ สังคมประเทศชาติ เดือดร้อนก็คนประเภทนี้อี้นะ ขี้ฝิ่นขี้ยาเนาะ อ้าว ต่อไป ข้อตี้ 20 ขี้จุ ขี้จุมาน้อยขึ้นดอยอี้นะเนาะ จุเปิ้น จุเปิ้นหื้อเสียเบี้ยเสียของ ขี้จุนี่ มุสาเนาะ ขี้จุ หนึ่งในข้อห้าเนาะ ข้อมุสา ขี้จุ จุเปิ้น จุเปิ้นตกเบี้ยเสียของเนี่ยนะ หมายถึงมีนิสัยอู้บ่ตรงกับความเป๋นจริง โกหกปดเท็จ เช่น หันก็ว่าบ่หัน ฮู้ก็บอกว่าบ่ฮู้เนี่ยนะ อย่างอี้เป๋นต้นเนาะ ขี้จุเปิ้น อันนี้เป๋นข้อตี้ 20 ต่อไปก็เป๋นข้อตี้ 21 นะ ศรัทธา ใก้ความจริงจะจบแล้วนะ ใก้ความจริงจะจบแล้ว ข้อตี้ 21 ขี้จุ่ม ขี้แจง ขี้ด่า ปุดโธ่ อันนี้นี่มันตึงมีเหมือนกั๋นหมดอะเนาะ ว่าเปิ้นว่าตั๋ว ตุ๊ลุงเอาเขาจุ่มหื้อตั๋วเก่าอะ แจงหื้อตั๋วเก่า โอ้ แจงนี่มันแจงอะ จุ่มหื้อตั๋วเก่า ก็มันยังมาขี้ลืมจี้ เอาแต่ในแว่นต๋าก้างอยู่หน้าผากนี่ มันซอหาเนี่ย ปุถุนาปอใบ้ เออ เป๋นว่าก้างอยู่หน้าผากเนี่ย มันจึงมีดูเนาะ ขี้จุ่ม ขี้แจง ขี้ด่า อันนี้คนประเภทนี้ มักจะเกิดขึ้นกับคนตี้สูงวัย สว แถมแล้ว ประจ๋ำจิต เพราะจิตใจ๋ไม่ปล่อยวาง ปล่อยวางหื้อพ่องเน่อลุงเน่อ ปล่อยวางหื้อพ่อง พ่องก็ โอ้ย เป๋นตุ๊กข์ คนเฒ่าเฮานะ ป้อหลวงแม่หลวง ป้อหม่อนแม่หม่อนเนี่ย มันเป๋นห่วงลูกหลานน่ะ เอ๊ะ ซำเตื้อก็ป้อแม่ก็ต๋ามเต๊อะ ลูกหลานเนี่ยไปแอ่วตี้ไหนมา เยียะบ่ฮู้จักปิ๊กจักปอก ไปก๋านไปงานปอดึกปอเดิน ลูกเต้าของเปิ้นก็มากั๋นหมดอะ ลูกเฮาเยียะบ่มาต๋ามเดี่ยว ปวดหัวหมอนหกเกิดในใจ๋แล้วโด ตึงบ่หลับบ่นอน เออ เวลาว่า อันลูกเปิ้นมาปุ๊บเนี่ย จึงจะได้หลับเข้านอน ได้ยินเสียงรถเครื่องลูกเข้ามาก็ดีใจ๋อะ เนี่ย แล้วเดี๋ยวก็ขี้จุ่ม ขี้แจ้ง ขี้ด่า หื้อลูกหื้อเต้า อันจุ่มแจ้งหื้อลูกหื้อเต้าอี้ก็บ่ดีเหมือนกั๋น เนี่ย มันจะเกิดขึ้นกับคนสูงวัย ต่อไปข้อตี้ 22 ละหลวงเอ้ย ขี้เมา ขี้เมานี่เป๋นอย่างใดหลวง ภาษาธรรมะเปิ้นเรียกว่าอวิชชา เนี่ย ความหลงนะ ความหลงหมายถึงความบ่ฮู้ต๋ามความเป๋นจริง เนี่ย ความอวิชชานี่นะ ความใบ้บอด ความไม่รู้ความเป็นจริง จะเป๋นคนหูเบา เจื้อฟังคนง่าย นี่ ขี้เมานี่นะ เปิ้นจุเปิ้นหลอกได้ง่ายนะ คนขี้เมาเนี่ย เออ ต่อไปอันนี้ก็ข้อตี้ 23 ขี้คร้าน ปุถุคนสัพพะประเภทนี่นะ ไปอยู่ตี้ไหน ใผก็ตึงบ่ใค่เอาเน่อ ว่าไปในไปนอกอะนะ เก่งหยังมาพ่อง เปิ้นถาม อยู่ตี้ไหน อายุเต้าใด เฮียนจบหยัง นักธรรมจั้นหยัง ได้สักอย่าง สูตรมนต์ได้เออ ก็ได้กุ๊กกุ๊มะมะนี่อ่ะ นี่นะ แต่ว่ามันหมั่น นี่นะเนาะ ลุกมาเจ๊าไม้กวาดนี่หิ้นไปปี้นั้นปี้นั้น มันกวาดวัดกวาดวาก็ดีไปอย่างเน่อ ปฏิบัติปู๋จานะ ถึงแม้ว่าบ่ได้กำหยังแต่ว่าก็ต๋ามเต๊อะ แม่หลวงก็ว่านะ แม่ก็จะไปอันนอนวัดอะ บ่ได้หยังนี่ตวยนะ ก็ไปปิ้นหยัง ก็ไปปฏิบัติปู๋จา อี่แม่ไปกวาดเต๊าตังสี่ กวาดวัดกวาดวา ถ้าได้บุญก็ได้กำแล้วกะ หาละโจ หาละจ้าง หาละนั่ง หาละติ๊ก ก็กวาดไปแล้ว มันหมดมันไหม้อะเนาะ บ่ได้ตังนึ่งก็ได้ตังนึ่ง พ่องก็ปฏิบัติดีแต๊ โธ่ ปุโถ ก๋างโขงแก้วนี่มีก๋านขี้เยื่อขี้อยากก็มีไผกวาดเนี่ย นี่ แล้วอี่แม่เนี่ย บ่ได้หยังกับเปิ้นน่ะ ลุกมาก็มากวาด ก็มันหมดมันไหม้ดู ก็ได้บุญหั้นนำต่อเนาะ อ้าว ขี้คร้านประเภทนี้นี่ ไปอยู่กับใผ ใผก็ตึงบ่ชอบเน่อ เพราะคนขี้คร้านนี้นะ ประเภทนี้จัดอยู่ในอบายมุขอีกข้อนึ่ง นี่ อยู่ในอบายมุขกั๋นนะหลวงนะ ขี้คร้านนี่นะ เปิ้นว่า ตี้ว่าเกียจคร้านทำงาน ทำก๋านทำงานเนี่ย มักจะอ้างหิว อยากกิ๋นข้าวนะ นี่นะ มักจะอ้างอิ่มแล้วมันกัดต๊องอยู่ นี่นะ เดี๋ยวก่อนนะ ไฟฟ้ามันฮ้อนอยู่อะ ไอ้น่ะ มันเอาอ้างอะ ขี้อ้าง มันหนาวน้ำไปนะวะ โอ้ เจ๊าอยู่ก้า ขวายแล้วเนี่ย โอ้ย ไปบ่ได้ก้าหาเนี่ย ยังเฮ้ โอ้ ผ่านไปวันนึ่ง บ่ได้สักอย่าง เออ บ่ได้สักอย่าง อันนี้เป๋นคนขี้คร้าน คนเฮานะ กั๋นคักนะ อยู่ตี้ไหน หมอนั้นเนี่ย มันคนฮับจ้างเนาะ ฮับจ้างขึ้นลำไยกำหยังก้าเนี่ย ปุโถ มันตึงงาน มันตึงเข้าตลอด เพราะว่าเปิ้นหันน้ำก๋านมันเนี่ย กั๋นเลาะแหละไอ้เนี่ย ไผก็บ่ใค่จ้างออก อันนี้ประเภทคนขี้คร้านเน่อ ไปอยู่ตี้ไหน เปิ้นว่าอยู่บ้านท่านอย่านิ่งดูดาย ปั้นวัวปั้นควายให้ลูกท่านเล่น เออ แล้วก็ข้อตี้ต่อไปเลยเนาะ ข้อตี้ 24 ขี้โขด ปุโถ โกรธ วงเล็บโกรธ ขี้ประเภทนี้นี่ซ้ำฮ้ายเนาะ ศรัทธา ในคนขี้โขดนี่นะ ดีอย่างเดียวตำน้ำพริก อย่างตุ๊ลุงทองว่าน่ะ คนขี้โขดขี้เกดนี่ ประเภทนี้ ปุโถ มักจะฉุนเฉียวเนาะ ดีบ่ดีอันตรายนะ อารมณ์ชั่ววูบนะ คนขี้โขดขี้เกดนี่ แตนเนี่ยมันขวางหมดนะ ศรัทธา นะ แตนแก๋นครกก็ขวางแก๋นครก แตนผ้าแตนมิดมันขวางหมดอะ เนี่ย คนขี้โขดนี่นะ ประเภทนี้มักจะไว้ใจ๋บ่ได้ ประเภทนี้เป๋นคนตี้ฉุนเฉียว อารมณ์ฉุนเฉียวอยู่เป๋นประจ๋ำ เนี่ย บ่ฮู้จักว่าหื้ออภัยแก่คนอื่นเลย นี่ หยังก็จะขวางหูขวางต๋าไปหมด เกิดบันดาลโทสะขึ้นมาทันที ก็จะด่าดะไปหมด มันตึงด่าหมด ด่าป้อด่าแม่ คนมันขี้โขดนะ มันพลั้งปากมันเนาะ ด่าคนเฒ่าคนแก่ แม้แต่ตุ๊พระมันก็ด่า ไอ้นะ คนขี้โขดนี่นะ แล้วก็มักจะอารมณ์ฉุนเฉียวรุนแรง โดยไปไก่มันเด้อ คนขี้โขดเนี่ยนะ คนขี้โขดมักเสียของ อย่างเปิ้นว่าเนาะ อ้าว ต่อไปข้อตี้ 25 ลง ข้อตี้ 25 คนขี้อ้าง นี่ อ้างจะใด มันเป๋นนิสัยของคนอีกพวกนึ่งเน่อ มักจะอ้างโน่นอ้างนี่ อ้างโน่นอ้างนี่ อ้างเจ็บต๊องพ่อง อ้างปวดพ่อง อ้างฮ้อนพ่อง อ้างหนาวพ่อง อ้างลูกอ้างหลาน นี่ อ้างไปเสียทุกอย่าง นี่ แล้วก็แล้วแต่สาเหตุตี้จะอ้าง อันนี้คนขี้อ้างนะ อีหล้าเขาก็มาเด้อเนี่ย โอ้ อีหล้าเขาก็ป่อย แม่เขาก็ปากมองต๊องแห้ง เดือนจีปี๋ใหม่ก็มาตานก็เข้า หำบัดนี้ ก่อน ลูกเต้าเหล่าหลานเปิ้นมาตานก็เข้า เปิ้นลุกกรุงเทพฯ กรุงนามา เปิ้นเอาสตุ้งสตางค์มาหื้อป้อหื้อแม่นะ อีหล้าเขายังมา เนี่ย นะ ขี้อ้าง ขี้อวด อ้าว ต่อไปข้อตี้ 26 เลย ลงเอ้ย ขี้อวดนะ คือก็เป๋นอีกประเภทนึ่ง มักจะโฆษณาอวดอ้างสรรพคุณต่างๆ โอ้ย ลูกหลาน อวดลูกอวดหลานเนี่ย อวดตั๋วเอง อวดว่าเขาได้ทำก๋านทำงาน ปวดเอาเป๋นไอ้เมนกั๋นเนาะเนี่ย ทำงานอยู่ออฟฟิศ โอ้ ทำงาน โอ้ เงินเดือนมันหมื่นป๋ายกั๋นเนี่ย หล้าเอ็มเขาอะ เงินเดือนมันจะสูงไหนอะเนาะ อวดปี้น้องจาวบ้าน อวดลูกอวดหลาน อวดทำงานดี เฮนเก่งกะเอี้ยนะ แต่มันดีแต๊ก็ดีเหมือนกั๋นนะ มันจะว่าสรรพคุณมีแล้วมาอวดเนี่ยก็บ่ใค่ปึงเน่อ ต่อไปข้อตี้ 27 ขี้อ้อน นี่ เป๋นจาใดขี้อ้อนนะ เป๋นลักษณะตี้อยากหื้อคนอื่นเอาอกเอาใจ๋ นี่ เจ็บนิดเจ็บหน่อยก็ โอ้โต ออดอ้อน ทำเป๋นใหญ่โต เรียกร้องความสนใจ๋ นี่ ลงเลย ฟังเน่อ เจ็บหั้นหน่อย เจ็บนี่หน่อย เรียกร้องความสนใจ๋ เขาอย่ามาผ่อแม่ เอาแม่ไปโฮงยุกโฮงยา แอะเนาะ ออดอ้อน สร้างความเรื่องน้อยเป๋นเรื่องใหญ่ ต่อไปข้อตี้ 28 เหลือแถมสามข้อ ตึก 30 ข้อนะลงเน่อ สุดท้ายนะ ขี้โอนี่ลอ ขี้โอนี่ก็มักจะประสบสอพลอเน่อ ขี้โอนะ มักประจบสอพลอ เอาใจ๋ลูก เอาใจ๋หลาน จุนปาเสผู้เสคุณก็มี นี่ แต่กะเนาะ ศรัทธาญาติโยมตังหลาย จะไปตวยใจ๋ลูกหลานลำไป ก็กั๋น เขาเฮียนเก่งก็ดีกะ กั๋นเฮียนเก่งก็เฮียนจบหนังสือโลกเคิงกั๋นเนาะ เนี่ย ก็มันเฮียนเก่งแต๊ก็ดีนะ แต่บางคนก็ประจบสอพลอแล้วก็เอาอกใจ๋ ตวยใจ๋ลูก ตวยใจ๋หลาน เวลาเปิ้นจะเยียะก๋านหยังไง บางคนเนี่ย ซักผ้าซักครัวยังบ่จ่างนะ เอาไว้หั้นน่ะ เดี๋ยวแม่จะเยียะหื้อ เอี้ย ป่อยเขาเยียะพ่องกั๋นเนาะ หื้อเขาได้ประสบการณ์พ่อง เนาะ อ้าว ต่อไป ข้อรองสุดท้าย ขี้ยืมเนาะ นี่ ขี้ยืมนี่ข้อตี้ 29 ขี้ยืมนี่มักจะ ของใจ๊ไม้สอยต่างๆ เนาะ ยืมหยัง บ่ชอบแสวงหาของคนเดียว เมื่อมีก๋านมีงานก็ไปยืมของเขามาใจ๊ โอ้ จะจากหญ้าไปยืมข้าวบกมันมาบ่ะ นี่ จะฟันไม้ไปยืมมุยมันมาบ่ะ เนี่ย หั้งตั๋วมีสักเตื้อ จะเอาอันนั้นอันนี้ก็ยืมเปิ้นมา เป๋นคนปกติบ่เกรงใจ๋คนอื่นเนาะ บ่เกรงอกเกรงใจ๋คนอื่น ก็หั้งเปิ้นมี หั้งตั๋วก็ต้องมีก่ะ แล้วบางทีก็เป๋นตี้หนักใจ๋กับผู้ตี้หื้อยืมตวย ยืมแล้วมันบ่ส่งคืนน่ะ ยืมแล้วมันบ่ส่งคืนน่ะ นั่นเป๋นอย่างอั้นไปนะ ต่อไปเป๋นข้อสุดท้าย ข้อตี้ 30 นี่ ของตุ๊ลุงวัดเน่อ นี่นะ ตุ๊ลุงวัดนี่เปิ้นอยู่ปู๊น วัดแม่แจ่ม วัดบ้านแจ่มปู๊นนะ พระครูพิทักษ์ธรรมากร เปิ้นแป๋งหนังสือมา เข้าทานเนี่ยลุงเน่อ อันนี้นะ ข้อตี้ 30 ขี้ขอ โอ้ นักแก่นะ คนขี้ขอนี่นะ ไปตางใดก็ขอ ก่อนนะ ตุ๊ลุงดูดบุหรี่เนาะ ก่อนสมัยก่อนนะ สมัยนะ หมู่นั้นเนี่ยมันดูดบุหรี่ก็มันยังปั้นมา มาขอบุหรี่ เนี่ย ยืมต่อละ ต่อละอะ ป่วยยาก็บ่ได้ยืมปั้นเอามา ใจ๋ขืนเนาะ ปู่ย่ามาเนี่ย ไปเลี้ยงควาย เอาปู่ย่ามาตวยอะ อ้าว ปันอร่อยอะ ข้อตี้ 30 นี่ ขี้ขอนี่เป๋นคนอีกประเภทนึ่งนะลุงเน่อ หันอะหยังก็ซอบขอ มักจะออกปากขอ เปิ้นบ่หื้อก็ยังแถมหน่อยนึ่งเนาะ เปิ้นกล้าขอ เฮาก็กล้าหื้อนะ เป๋นบางครั้งก็เป๋นตี้รำคาญของคนอื่นเหมือนกั๋นเน่อ แน่ ก๋านขี้ขอก็ต้องผ่อพ่องนะ เปิ้นมาขอเฮาพ่อง เฮาเกยขอเปิ้น ก๋านขอกั๋นได้เป๋นซี้กั๋นนี่ก็ไปอย่างนะ ก๋านไปบ้านนั้นก็ขอ ไปบ้านนี้ก็ขอ อันนี้ก็นักแก่เน่อ ตี้กล่าวมานี่เป๋นขี้ตี้บ่ค่อยดีเน่อ แต่บางอย่างก็เมื่อฮู้จักตางแก้ไข ก็เป๋นก๋านดียิ่งเนี่ย ขี้ตี้ดีมักจะเป๋นตี้ เป๋นอย่างเดียวนะ ขี้ตี้ดีจะหันมีแต่ขี้ผึ้งอย่างเดียว นี่ แต่ขี้ผึ้งนี่เปิ้นไหว้เปิ้นสากั๋นลูกเนาะ ศรัทธา เอาแล้ว ศรัทธาญาติโยมตังหลาย ขี้ 30 อย่างเนาะ เอามาเล่าสู่จู้กั๋นฟังไป ก็เอามาเล่าสู่จู้กั๋นไป สำหรับคติธรรมเนาะ โดยมากก็จะบ่ค่อยดี แต่ตี้ดีก็มีนะ ขี้ป๋านี่ดีก่ะ ต้องขอขอบคุณกับอันเจ้าของเปิ้นเนาะ ตี้เปิ้นกึ๊ดออกมาได้ในเมตตาบารมีธรรม พระเดชพระคุณหลวงป้อต้านพระครูพิทักษ์ธรรมากรนะ อันเป๋นเจ้าคณะตำบล บะเขือแจ้ ปู๊นเปิ้นอยู่ปู๊น บะเขือแจ้นี่ก็ในเมืองเหมือนกั๋นเนาะ อำเภอเมืองก่ะ อำเภอเมืองเนาะ ก็จบไปเนาะ ศรัทธาญาติโยมตังหลายนะ วันนี้ก็มาเล่ามาอู้เรื่องหยังต่างๆ ตวยกำเดียว ต๋อนสองก็จะว่าธรรม มรดกธรรม ปื้นเมืองหื้อกำเนาะ แล้วก็ในวันพูกนี้ก็จะเตสน์ธรรม ก็มีเจ้าภาพเน่อ วันพูกนี้เป๋นรายก๋านตุ๊ลุงโดยตรงเน่อ ในต๋อนเจ๊าตี๋ 3 ผัดศุกร์เสาร์นี่นะ ก็แม่จัน แม่อุ๊ยจัน ยานะเน่อ เปิ้นอยู่ปู๊น แม่ย้อย บ้านตอสันทราย บ่หั้นเนาะ วันนั้นเปิ้นมาถวายเพลตวยนะ ฟังตลอดแต่บ่โทรบ่ได้เนาะ แม่จัน พูกก็เกียมน้ำหยาดเน่อ จะเตสน์ธรรมนะ ก๋านเตสน์ก๋านธรรมเปิ้นถวายภัตตาหารเพลตวยวันน่ะ แล้วก็แม่คำปัน จอมทัน ตวย บ้านสันปูเลย บ้านหุ่งพี้นะ เปิ้นก็เป๋นเจ้าภาพก๋านเตสน์ก๋านธรรม ต้านไปหาเจ้ากรรมนายเวร ป้อสมศักดิ์ แม่เพ็ญ ขาวเตี้ย ตวย นายอเนก ชัยกวิน ก็พูกก็ก้อยว่ากั๋นเนาะ อ้าว ต๋อนนี้ก็ศรัทธาญาติโยมตังหลาย คติธรรมในมือถือก็กำเดียวกั๋นเนาะ เพราะว่าช่วงนี้ก็จะได้เช็คคลื่นเช็คสายสักกำนะ ศรัทธา ก็เดี๋ยวก็จะได้ยอบยั้ง แล้วก็จะได้พักหื้อกำ แล้วก็มาต่อต๋อนสองก็ว่าธรรมกั๋นต่อไปเนาะ ช่วงนี้ก็เปลี่ยนบรรยากาศเนาะ คั่นรายก๋านสักหน้อย อาจจะได้เปิดสายวางสายหื้อศรัทธาได้โทรกั๋นเข้ามาตี้เบอร์ 089 955 6506 ก่อนตี้จะยอบยั้งนี่สักสามสี่สาย มาสายแรกแล้ว ต้านใดจ๊ะ เจริญปอน นมัสการครับ หลวงพ่อกฤษเนาะ โอ้ ดีกว่าเทศน์อีกอาจารย์ ข้อธรรมเนี่ยดีกว่าพระเทศน์อีก ครับ สอนไว้ในตัว ได้กะ ฟังดีนะอาจารย์ เข้าท่าดีเว้ย มันต้องมานั่งเทศน์แต่เขาฟังอย่างนี้มันก็เหมือนกับเทศน์นั่นแหละ เหมือนกับ พอกันแหละ เหมือนกับเทศน์นะ เทศน์อยู่คนเดียวแต่คนฟังเยอะ ข้างบ้านเนาะ ไม่เป็นไรฮะ มันได้เนื้อ ถ้าคนไม่เข้าใจ ฉันนะเข้าใจ แม่นแล้ว ใช่แล้ว มันก็ฟังเทศน์ละเนี่ย พอละ ไหว้สาครับ โอ้ ไหว้สาครับ หลวงพ่อครับ สาธุ โต้ ได้ก๋ำลังใจ๋จากหลวงพ่อแล้วเนอะ มาแล้วหนึ่งสาย มันเข้าท่าดีดู อ้าว ต่อไป เจริญปอน เจ้า ไหว้สาเจ้าต้านนาน โยมแม่ฟังอยู่เนอะ ชัดเจนดีเนอะ อ๋อ แม่จันทร์ศรีเนาะ สุขา เจ้า เจ้า แจ่งหัวลิน ฝางมาแล้ว เจ้า ไหว้สา ยินดี เจ้า เจริญปอนแม่ 089 955 6506 อันนี้สายบุญมาแล้ว นิมนต์แล้ว สามเณรเอารัก ปัญญนนันท์ครับ โอ้ ครับผม กราบไหว้สาหลวงลุงครับ ครับ โอ้โห มันมีขี้นักเนาะ มีเป๋นหมู่กี่อย่างปู้นแหละ ครับ อันสุดท้ายนี่แย่นะ ขี้ขอ เดี๋ยวสุดท้ายนี่ยุ่งหน่อย ขี้ขอ เออ แล้วก็ปอเตื้อมาเหมาะ มันยามนะกะ เออ แล้วก็ปอมาเหมาะ บ่หื้อเน่อ ก็ว่าเฮาขาง หื้อเน่อ ก็ว่าเฮาใจ๋ดี โอ้ บ่จ้างจะเยียะใดเน่อครับเน่อ เออ วันนี้ได้ยินเสียงหลวงลุงแถมแล้ว ก็ม่วนอกม่วนใจ๋เนาะ เป๋นก๋ำลังใจ๋เสมอนะครับ โอ้ ขอบคุณพระอาจารย์เน้นหลักเน่อ ครับผม ตะคืน ไหว้สาครับ ตะคืนแล้วเฮาก็ฟังเปิ้น เปิ้นก็ฟังเฮาเอ้ยนะ เป๋นก๋ำลังใจ๋กั๋นไปเยอะๆ เนาะ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง อ๋อ แม่สีทอนกั๋นนี่ น้องโบเนาะ เจ้า น้องโบชัยปราการ อันพระบาทสมเด็จเนาะ เจ้า ฟังตั้งแต่เริ่มแรกกั๋นแล้วเน่อ เออ ชัยปราการ ชัดเจนดีนะตุ๊ลุง พระบาทอุดม โอ้ ดีกะ ดีกะ ก็ ฮ้อนเนาะวันนี้เนาะ โอ้ วันนี้แดดเนาะ วันนี้นะ ปุ๊ดโธ่ ตากข้าว ตากข้าวพอดนะกะเอี้ย เจ้า ก๋ำลังใจ๋นะตุ๊ลุง ยินดีเจ้า สาธุ อนุโมทนา เมืองฝางก็มาแล้ว ชัยปราการก็มาแล้ว แม่อายยังมาเด้อ เจริญปอน อันนี้แม่บัวฟังอยู่นะ เออ แม่บัวพัดกุหลั่นเนาะ แตนเนาะตุ๊ลุงเนาะ เออ มาแตนเปิ้นแม่ มาแตน วัดพระบาทอุดมชัดเจนดีเนาะ วันนี้นะ เออ ก็ฮ้อนเห็นลูก เออ แน่ วันนี้มันแดดฮ้อน เจ้า ฮ้อนขนาดประเด็นเนี่ย อาจารย์เนี่ยตุ๊ลุงเนาะ เจริญปอน อนุโมทนา เจ้า สาธุ สาธุ เอ้า เข้ามาแถม เจริญปอน แม่มะลิวัลย์เน่อ เจริญปอน สาธุ วันนี้ไปอันทำบุญวัดบ้านคายใน ไปปะใส่ลุงเมืองเน่อ วันนี้นะ ยามเมืองน้อยอะ เจ้า บอกว่าอันลุงเมืองนี่เนาะ ตุ๊ลุงนะ ถ้าโทรไปหาได้นะ ถามหาตุ๊ลุงเมืองน้อย ลุงเมืองน้อย ลุงเมืองน้อย ติ๊กๆ อะ หน้าเมือง เป๋นหน้าเฮาเหรอ หน้าเมืองน้อยน่ะ เป๋นหน้าน่ะ เออ หน้าเมือง บ้านคายเนาะ เออ มาทำบุญอันนี้จ้ะ ทักษิณาทานจ้ะ อ๋อ ไปกั๋นหลายวันเนี่ย เออ เจ้าก็ขอต่างรถไปจ้ะ อ๋อ เจ้า อ้าว วันนี้ไปปะใส่ เจ้า ขอบคุณแม่นักๆ เด้อ เจ้า ชัดเจนดีเจ้าวันเนี่ย สาธุ แดดละเจ้าวันเนี่ย ส่งกระแสเสียงไปตามหน้าเมืองเด้อ ฟังก้า ฟังก้าเด้อ เถิงวันเนี่ย หน้าเมืองน้อย ปอเล่ง ปอเล่ง เจริญปอน ยะถาธรรม เอาให้สาเจ้าตุ๊ลุง แม่ตุ๊ เจ้า แม่ตุ๊ฟังอยู่เน่อ แม่ตุ๊บ้านล่องมาแล้ว อยู่บ้านลูก เจ้า แม่ตุ๊บ้านล่อง แล้วมาอยู่อันละปูน อยู่ละปูน มาอยู่เต๊อะลูกก่อน มาอยู่เต๊อะลูกนะครับ เออ เออ บัดเดี๋ยวนี้มันจึงจะเป๋นได้ไปๆ มาๆ เอา ไปมา ไปมา เพราะอันเดี๋ยวนี้มันลูกมันซื้อบ้านใหม่เนาะ โอ้ ดีก่ะ ดีก่ะ ซื้อบ้านใหม่มาอยู่เพ่งเนี่ย แหมเด็กกับไป แหมเด็กกับเมีย ปู้นน่ะ สิ้นปี๋ปู้นน่ะ จะไปได้เมียบ้านล่องนะ เออ นั่นก่ะ นั่นก่ะ สิ้นปี๋ปู้นก่ะ ก็ไปเข้าดาวบ้านปู้นก่ะเนาะ ให้กำลังใจนะ ขอบคุณแม่ตุ๊เน่อ เจ้า เออ ก็เหมือนกับว่าแม่จันสม แม่จันสม มณีจักรอะ ก็ไปอยู่กับแม่ได้ 9 มื้อ 10 วัน ก็ปิ๊กมาอีกกำนึ่ง ปู้นน่ะ แม่คำศพเปิ้นปู้นนี่ ปิ๊กมาก็กึ๊ดตึงหา มื้อนั้นก็ไปแถมเอี้ยเนาะ เตวดาเฮา ไปแอ่วหามาสู่ ใผมีป้อมีแม่ก็ปิ๊กไปหาเปิ้นได้พ่องเน่อ แอ่วหาเปิ้นพ่อง เออ เปิ้นได้กิ๋นสังกำนากาเนี่ย ไปปากมองต๊องแห้ง เจริญปอน นมัสก๋านเจ้า ลุง ยายพรก้า แม่นแล้ว ยายพรร้องวัวแดง สันก๋ำแปง เจียงใหม่ เออ ฟังเจ้าแล้วเนาะ ชัดเจนดีเนาะ เจ้า เจ้าแล้ว ชัดเจน เออ ดีแล้ว ดีแล้ว ฟังไปติ๊กๆ เออ ยินดีเน่อ เจ้า ไปฟังไป อ่ะ ยายพร อ้าว แหมสาย เจริญปอน นมัสก๋านเจ้าลุง เออ แม่ทองอะ เจ้า แม่ แม่ทอง ฟังอยู่เด้อ แม่ทองนี่เปิ้นอยู่สันป่าแดง เจ้า ห้าฟังตุ๊ลุงตอนเจ๊าละ เริ่มออกแต่เจ๊าละ เออ นั่นก็สันป่าแดง สมัยก่อนเนี่ย อันบ้านลูกอยู่ไหนก่อน อันนี้ก็ห้วยน้ำดิบอะ หนองหาย เจ้า มันห้วยน้ำดิบเจ้า เออ ห้วยน้ำดิบเนาะ เออ วัด ดีละ วัดอันท่านพระครูอันนั้นกะ ขะแมด ขะแมดเนาะ ท่านพร ท่านพร เจ้า วิมล จันทรังสี ท่านพระครูวิมล จันทรังสี เปิ้นเป๋นเจ้าคณะตำบลโขงเป๊านะ วัดขะแมด เจ้า แล้วก็ สาธุ สาธุ มีก๋านมีงานเปิ้นก็ฮ้องใจ๊ตุ๊ลุงนะ ครูบาพร เจริญปอน แหมสายอะ ไหว้สาเจ้า แม่อยู่ตังใดแม่ แม่แก้ว จำตอง ขวงเปา หมู่ 11 เจ้า อ๋อ ต๋อนนี้เฮาก็พักครึ่งกำ โอ้ กำเดียวได้ 10 สายกั๋นเนาะ เนาะ เอา เดี๋ยวมาฟังกั๋นแหมกำนึ่งก่อน สาธุ สาธุเน่อ เจริญปอน รัทธาญาติโยมตังหลายเนาะ ตุ๊ลุงก็พักครึ่งไปกำเนาะ เตียวไปเตียวมา ยืดเส้นยืดสาย จิบน้ำ แล้วก็มานั่งว่ากั๋นต่อแถม 1 จั่วโมงเนาะ สุดท้าย ขณะนี้ต้านตังหลายก่ำลังฟังรายก๋านสารธรรมยามบ่าย ซึ่งต๋ามปกติจะเป๋นรายก๋านสนทนาธรรม เจ้าของรายก๋านก็ในเมตตาธรรมอาจ๋ารย์พระครูอภิวัฒนวิกรม อันเป๋นเจ้าอาวาสวัดปากตางเจริญนะ เปิ้นจะมาดำเนินรายก๋าน แล้วก็ผู้ร่วมรายก๋านก็ในเมตตาธรรมอาจ๋ารย์พระครูสุเมธธรรมเสวี แต่วันนี้นี่ตังสองเปิ้นบ่สะดวกจัดเนาะ ติดศาสนกิจนะ เปิ้นก็เลยโทรมาหาตุ๊ลุง ขอตุ๊ลุงแตนกำนี่นะ ตุ๊ลุงก็บ่ได้ไปไหน วันนี้วันพระวันศีล เฝ้าวัดเฝ้าวา ก็จัดแตนกั๋นไป เฮาบ่อยู่ก็เปิ้นจัดแตน ก็เวลาเปิ้นอยู่ก็เฮาแตนจัดเนี่ยนะ อันจ้วยกั๋นไปเนาะ เสียดายเวลา เพราะเวลาตี้เปิ้นถวายเนี่ย บ่ต้มใจ้ธรรมดานะ ตุ๊ลุงก็ลืมประกาศไปรายจื้อรายนามของสถานีเจ้าเนาะ เอ้ย นะคุณเฒ่า ก็ขอประกาศขอบคุณสถานีในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะช่วงเวลา 15 ถึง 17 นาฬิกากั๋นเนาะ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสักเนาะ FM 98.75 เมกะเฮิรตซ์ โซนใต้นี่ก็ฟังกั๋นไป ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝางเนาะ เจียงใหม่ FM 100.25 เมกะเฮิรตซ์นะ วันนี้ชัดเจนดีเนาะ ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรมวัดฝายหินเนาะ FM 104.50 เมกะเฮิรตซ์ องคโลกในเมืองก็ฟังกั๋นไป ขอบคุณสถานีวิทยุมนต์เสียงธรรมจากวัดบุพาราม อำเภอแม่แจ่มเนาะ FM 106.25 เมกะเฮิรตซ์ แล้วก็ขอขอบคุณสถานีวิทยุบ้านทุ่งเรดิโอ FM 89.50 เมกะเฮิรตซ์เนาะ อันเนี้ยเปิ้นมีบุญต่อโสตประสาทหูเฮานะ กั๋นว่า โอ้ วันนี้บ่ได้ออกอะ ตุ๊เจ้าบ่ได้ออก เปิ้นเอาโฆษณาเรื่องปุ๋ยเรื่องยา มันก็เสียดายอะ แต่นั้นเปิ้นได้สปอนเซอร์นะ แต่ตี้ตุ๊เจ้ามาออกเนี่ย เปิ้นถวายเวลาเต็มตี้ก็เสียดายเวลา ศรัทธาเอ้ย แม่หลวงเขาก็ได้ฟัง ได้ฟังกั๋นตึงเปิ้นตึงเฮาเนี่ยนะ ศรัทธาเนาะ นะ ก็ฟังกั๋นไป วันนี้ก็จะเตสน์น้ำเตสน์ธรรม หื้อมันเพาะมันปึงกับวันพระวันศีล วันนี้เดือนยี่ดับเนาะ เดือนยี่ดับ บวกเดือนนั้นสามจะออกแล้วเนาะ ศรัทธาญาติโยมเนาะ เอิ้นไปตางแม่แขกสุดฮอบเนาะ อันนี้น้องโยง ฟังกั๋นอยู่ก่อ แม่แขก แม่บุญเย็น ปินตะอุ่น แม่บัวเย็น ปินตะอุ่น ก็ร้องเคิกกวาว ตั๋วแทนแม่ไพรจากปูน ตั๋วแทนบ้านขว้าง แล้วก็อุ้ยหล้านะ อุ้ยหม่อนหล้า วงสายา ตวยดงหาดนา ก็ฟังอยู่อี้นะ แล้วก็เอิ้นไปตางตุ๊ปี๋บุญยืนตวย แพะโป่งนะ จะฝากรายก๋านประกาศงานบุญก็ส่งมาตางไลน์ เจริญปอนตางแม่ที แม่ทีนี่เปิ้นเป๋นโยมมารดาของอาจ๋ารย์ต้านพระครูวิบูลย์เจติยาธรนะ วันนั้นไปก็เปิ้นก็ฟังอยู่อี้ดอก แม่เรวดีปันใจเขาเนี่ยนะ แพะโป่งนะ ก็ฟังกั๋นอยู่ ก็ขอบคุณเนาะ อ้าว วันนี้จะเตสน์ธรรม แล้วก็บุกจะเตสน์ธรรมโพธิ์ไทรโศก ร่มโพธิ์ร่มไทรก็คือป้อแม่เนี่ยเนาะ ศรัทธา พูกนี่ก็เป๋นธรรมเรื่องคุณป้อคุณแม่ ปิตามารดา อี้กะ มีคุณแก่ลูกแก่เต้าจะได้ วันพูกนี่จะเป๋นธรรมเรื่องความกตัญญูเนาะ เป๋นมรดกธรรมสาธโวเนี่ยนะ และอันนี้ก็เป๋นสาธโวเหมือนกั๋นเนาะ อันนี้ก็เตสน์ไป เตสน์ไป เพราะมันเปิงกับวันพระวันศีลโตยเนาะ ศรัทธาเนาะ ป้อจ๋ารย์ ป้อจ๋ารย์ ป้อหนานอ้าย พระโป่ง มารัตนธรรมกั๋นเนาะ นิพพานัง เยนะกาลัง รัมมัง เยนะกาสายัง ปัณฑิโต ตัง โน มากัง อุตติสสิตุง ธัมมามุตตะมัง ปัจจัง อาราธนัง กะโรมะ ฟังพระ ฟังธรรมไปเตอะบึดเตอะเมินนะโลงเนาะ มันจะยาวเหมือนกั๋นนะ เดี๋ยวก็จะมาเล่านิทานแถมเอี้ยกะเนาะ อ้าว ฟังธรรมก่อน นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่เจยบาน จึงหื้อตานบ่ขาด มีศีลสะอาด รักษาปากั๋นมามวลหมู่ พร้อมหน้าอยู่ฟังธรรม อย่าจากกำใหญ่น้อย กำมาเป๋นกำถ้อย สามัญจักเสียก๋านปางเป่า ตาตาเต้าว่ามาเฝ้าตุ้มดาย คนญิงจายอยู่ไก๋ จักเดือดไหม้แก่นใจ๋ เฮาจักไขบอกกล่าว หื้อฮู้ข่าวขียา เถิงก๋านนานาในโลกว่ามีสุขตุ๊กข์โศกสูนกั๋น พ่องก็สุขอันนั้นค่ำเจ๊า พ่องก็ตุ๊กข์โศกเศร้าเคืองขี ร้ายและดีนิสัยอยู่กับโลกไตนั้นมา คนมีพยาจบจอด ตุ๊กข์ก็บ่ตอดมาปานใด เจยบานจื้นจอย คนพยาด้อยปึกตาน ตุ๊กข์ปาหวั่นบ่ขาด ได้ไม้หมาดเคืองขี จักหื้อเป๋นจักกั๋น จักหื้อหนีป๊นจากตางตุ๊กข์ยากสงสาร หื้อได้เจยบานนั้นใส จักปาหื้อได้สันใด เฮาจักไขบอกกล่าว หื้อฮู้ข่าวขียา บัดนี้แลนาศรัทธา อันว่าสัพพัญญูพระพุทธเจ้า ต๋ามกำอยู่ไผมันนะ พ่องก็มาสุขวันนา คืนวันค่ำเจ๊าบ่โศกเศร้าเคืองกา ผาถนามักใฝ่หรือใค่ได้อันใด ก็สมใจ๋กู้เจือดังใฝ่เอื้อใจ๋หมาย โรคาพยาธิหลายก็บ่มาเบียดเบียนอินทรีย์ ลูกหลานมีใหญ่น้อย สอนก็อยู่ถ้อยฟังกำ บ่มัวดำกายหยาบ กระตำบาปกับต๋นจุมลางคนนั้นไส้ สร้างกรรมไว้หลายลาม กรรมมาสนองต๋ามตอบใส่ ได้ตกไร้เครื่องกา อนาถายากไร้ หาเลี้ยงไส้ต๋ามผาน แอ่วขอตานเลี้ยงต้องตุ๊กข์โศกต้องเครื่องขีเปียธิมีบ่ขาด ยาก็บ่อาจจักหาย พ่องก็มาต๋ายแต่น้อย พ่องก็กากาดก้อยยามจารา ต๋ามกรรมปามาตอบใส่ หื้อได้ร้ายและดี สัตว์โลกีน้อยใหญ่ บ่เว้นไว้ตางต๋าย ย่อมจักวำวายมวยม้าง บ่หล่อข้างคนใด จักต๋ายไวเร็วไวหรือจ๊าก็ต๋าม กรรมตอบถ้าตวยตัน กรรมเป๋นพัน ภาวะเจื้อได้ใฝ่เอื้อนำมา กรรมนานานั้นไส้จักเกิดได้มาเอา คือว่ากายของเฮาเป๋นเก๊า วาจ๋าเฮาเป๋นสอง จิตใจ๋ป๋องเก่าจี สามประก๋านนี้เป๋นหมายกรรมตางหลายน้อยมาก ย่อมมาจากกรรมเจตนา ดังพระพุทธตี้ไว้เตสนาไว้โอวาทเป๋นบทบาทคาถาว่า เจตนาหัง ภิกขเว กัมมัง วะทามิ ดังนี้ ภิกขเว ดูราภิกขุตังหลาย อันว่ากรรมนั้นหมายกล่าวแก่ คือหากมาได้แก่ก๋านกระตำนะ บุญและบาปกรรมนั้นไส้จักสำเร็จได้ด้วยใจ๋ กรรมจักนำไปเป๋นเหตุเข้าสู่เขตสถานหั้นแลนา ดังคนนานาหนุ่มเฒ่า ใจ๋บ่เศร้าเจยบาน ได้หื้อตานบ่ขาด มีศีลสะอาดรักษา ภาวนาค่ำเจ๊า บ่บาปเศร้าเมาวน ย่อมเมื่อยามเมื่อต๋นก้อยกล้า จีวิตจักขาดใจ๋ต๋าย บุญหลำหลายสร้างไว้จักผากฏได้ เล็งหันหื้อจิตผายผันไปสู่ยังตี้อยู่เกษมสี ได้สวัสดีจื้นจอยในปราสาทซอยเมืองสวรรค์นั้นแลนา อันว่าบาปบุญกรรมนั้นไส้ ใผสร้างไว้หลายลำ ย่อมมาต๋ามงาคืนครอบสยอง ตอบด้วยตันบ่เร็วไวก็จะ ต๋ามกาละกว่าใผมันจักด้วยตันตอบใส่ หื้อได้หลายและดี กั๋นว่าบุญคนมี กั๋นว่าคนบุญมีนั้นเล่า ตุ๊กค่ำเจ๊าจักเจยบาน กั๋นว่าสร้างบาปหานั้นโสด ย่อมมีโต้ษเครื่องกาจุมศรัทธามวลหมู่ อันนั่งอยู่ฟังธรรม อย่ากระทำกรรมบาป จุ่งหมั่นหาบตางดี ศีลธรรมมีนั้นอย่าได้ขาด อย่าได้ประมาทละสา กั๋นมรณะมวยม้างจากโลกกว้างเมืองคนนะ ย่อมเอาต๋นไปเกิดตี้ผาเสริฐเกษมใจ๋ ดังบ่าดังผาถนาในกึ๊ดถ้อย บอกกาคาดก้อยไกลกลา ขอศรัทธามวลหมู่จุ่งได้อยู่เจยบาน โรคาหารพยาธิอย่าได้มาปาด อินทรีย์อายุมีเตี้ยงเต๊า วรรณะเล่าโสภา อย่าได้ไกลกลาคลาดกลอย จุใหญ่น้อยยิ่งจายแด่เต๊อ นิทธิตัง กิริยาอันเตสนายังธรรมกฎแห่งกรรม กล่าวด้วยอันย่ออันแควบก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 อ่ะ จบลงไปนะลุงเนาะ เอาอันเก๊าธรรมไว้หน่อย เอามรดกธรรมหื้อมันปึงกับวันนี้วันศีล เดือนดับศีลใหญ่ศีลหลวงเน่อลุงเน่อ วันนี้ศีลใหญ่ศีลหลวง วันนี้คนมาวัดก็บ่หลาย ตุ๊ลุงลองนับผ่อ ตึงญิงตึงจายมี 23 เตวบุตรมี 10 นอกนั้นเป๋นเตวดา 13 เนาะ รวมเป๋น 23 ก็ปอดีอะ ปอกิ๋นอะนะ ปอฉันอะ เอา ฟังน้ำฟังธรรมไป ศรัทธาญาติโยมตังหลาย ตกแต่งกั๋นไป ความจริงต๋อนบ่ายต๋อนแลงเองก็มีใผตี้จะฟังนักฟังหลาย เก่าคนหนุ่มคนกำ คนตี้เปิ้นเกยฟังเมื่อเจ๊า เปิ้นก็ไปเยียะก๋านทำงานไปนะ ก็เหลือคนเฒ่าคนแก่ก็ฟังกั๋นไปจาเนี่ยเนาะ ศรัทธาญาติโยมตังหลาย วันนี้ก็พร่ำว่าเป๋นวันปุธนะ พูกวันพัด พูกก็ตุ๊ลุงมาเจ๊า มาเตสน์น้ำเตสน์ธรรมหื้อศรัทธาได้ฟังกั๋นเนาะ พัดศุกร์เสาร์ เอาละ ต่อไปถ้าเล่านิทานสักหน้อยก่อนเน่อ ศรัทธาเน่อ เงาสะท้อนบนถ้ำ นี่ เปิ้นเรียกว่า มณีสุกระ สุกระชาดกนะ มันเกี่ยวกับสุกรด้วยนะ สุกระเนี่ย ณ เชตวันวิหารเน่อ พระพุทธเจ้าเปิ้นตรัสชาดกเรื่องนี้เปื้อแก้เหตุหื้อ อัญญาดิฏฐีนะ ตี้อัญญาดิฏฐีนะ กลุ่มนึ่ง สังหารนางสุนทรีนะ เปื้อโยนความผิดหื้อแก่พระภิกษุ ว่าหวังหื้อเสื่อมจากลาภสักการะ นี่ มีใจ๋ความว่าอย่างอี้เน่อ ศรัทธา ในอดีตพระตถาคตของเฮานี่เสวยพระชาติเป๋นฤๅษี นี่ ครั้นนั้นมีสุกระ หรือว่ามีสุกรก็คือหมูอะนะ หมูนี่ก็มันอาศัยอยู่ในถ้ำ ในถ้ำพลึกนะ ถ้ำพลึก 30 โต๋ลงนะ มีหมูอยู่หั้น 30 โต๋ ถ้าเป๋นหมูป่าเนี่ยนะ แต่เนี่ย ราชสีห์มักจะมาออกมาหาอาหารอยู่บริเวณนั้นเป๋นประจ๋ำเน่อ เวนไปเวนมา มันหาโอกาสตี้จะกาบจะคว้าหมู หมูก็ระวังตั๋วเน่อ แล้วก็ราชสีห์น่ะมันก็วนเวียนอยู่ปากถ้ำอะโล ทำหื้อเกิดเงาสะต๊อน เงาสะต๊อนของราชสีห์ทั่วถ้ำนี่ โอ้ อันหมูมันได้สาบกิ๋น อันราชสีห์มันก็กั๋วกั๋นเนาะ เหล่าสุกรจึงตกใจ๋แล้วก็หวาดกั๋วเป๋นยิ่งนักเน่อ จ๋นว่าตั๋วสู่ผอม บ่ได้ออกไปหามื้อหากิ๋นหยังตังใดอะโลเอ้ย ออกไปหามื้อหากิ๋นตี้ไหนก็บ่ได้ เพราะกั๋วราชสีห์ เจ้าป่ามันจะกาบจะคว้าไปกิ๋น จึงกึ๊ดว่า เอ๊ะ อันเงาราชสีห์ปรากฏขึ้นก็เพราะแก้วมณีใสเน่อ แก้วมณีใสตี้มันอยู่ในถ้ำอะ ในถ้ำหมู่นี้นะ มันทำหื้อสะท้อนแสงไอ้เนาะ จากนั้นก็หมูตังหลายก็จึงปากั๋นไปตี้สระแห่งนึ่งเน่อในถ้ำนะ สระนั้นมันมีขี้โละขี้เปอะ ก็ไปเกิกไปกิ่งนะ เอาโคลนตมตังหลายน่ะ ถูตั๋วแล้วก็มาถูไถต๋ามผนึก ต๋ามผนัง ต๋ามผนังถ้ำ เปื้อจะหื้อแก้วมณี หื้อมันหม่นหมองไป ไอ้นะ หื้อหมองมัวไป บ่หื้อมันได้หันสะท้อนแสงเองอะเนาะ แต่ยิ่งขัดยิ่งใดทำเช่นใด แก้วนั้นก็ยิ่งผ่องใส ก็ยิ่งผ่องใสขึ้นมากว่าเดิมมาดู หมูตังหลายก็จึงนำความเรื่องนี้ไปปรึกษากับพระฤๅษีกั๋นเนาะ พระฤๅษีเปิ้นก็สิงสถิตอยู่ตี้หั้น เปิ้นก็อยู่ตี้หั้น พระฤๅษีก็จึงกล่าวว่า เออ ท่านตังหลายเอ๋ย ดูก่อนสุกระสุกรตังหลาย รำคาญใจ๋เพราะถ้ำกา ถ้ำแก้วมณีนี่แล้วนะ คือถ้ำแก้วมณีเนี่ย ยิ่งถูเนี่ยก็จะยิ่งหื้อประกายแสงเน่อ เอ้ยนะ ยิ่งจะหื้อหันติ๊กๆ อ่ะ จงหลีกไปเต๊อะ เอ้ยนะ ถ้าอย่างอั้นเนี่ยจงปากั๋นหลีกไปเสียจากตี้นี่ ก๋านจะง่ายกว่าเน่อ เอ้ยนะ เพราะว่าก๋านตี้สูเขาตังหลายนี่ เอาเนื้อเอาตั๋วไปเกิกกั๋ว เอาสิ่งสกปรกมาก็ต๋าม แต่ว่ามันบ่ระคาย หรือว่ามันบ่เปอะเปื้อนแก้วผนึกอย่างใดเลย แน่ เรื่องนี้ก็จบลงไปนะ แล้วเปิ้นบอกว่ากาละต่อมา พระฤๅษีในกาละครั้งนั้นก็คือพระตถาคตของเฮาในกาละบัดนี้แหละ ข้อคิดเรื่องนี้เปิ้นบอกว่าแก้วมณีนี่นะ แก้วมณีนี่บ่อาจจะมัวหมองเพราะความสกปรกฉันใด เหมือนคนตี้มีศีลว่ะ เปิ้นว่า เหมือนคนตี้เปิ้นฮักษาศีลก็บ่อาจมัวหมองเพราะถูกใส่ร้ายฉันนั้น นี่ ใผจะมาใส่ร้ายป้ายสีกั๋นอย่างใดนะ ก็คือว่าคนศีล มีศีลมีธรรม ก็คือบ่ตกตี้ร้ายอย่างใดนะ อันนี้ก็เป๋นนิทานธรรมก้อมเนาะ ศรัทธาญาติโยมเอามาเล่าสู่จู้กั๋นฟัง ต๋อนนี้ไปจะเอากำกลอนเนาะ เตรียมเสบียงไว้เลี้ยงตนบนภพภูมิ แน่ เกียมเสบียงก็คือปาไทยังเนี่ยลงเนาะ ข้าวห่อข้าวปกของเฮานี่นะ เอาไว้กิ๋นเสวยในภายภาคหน้าเนี่ย เพราะว่าตานไว้ภายภาคหน้าก็ตานหื้อกับตั๋วเก่า อุทิศบุญกุศลแผ่ผายแย้บุญไปหาญาติกาวงศาก็ตานหาผีต๋ายเก่าเนาะ มื้อนี้กะนะ อันนี้ว่าเตรียมเสบียงไว้เลี้ยงตนในภพภูมิหน้า มีจะได้ลองฟังบ่เนี่ย ตุ๊ลุงเนี่ยอู้ไทยว่ะนะ อู้ไทยว่ะ เมื่อยามเป็นเห็นยึดถือยื้อแย่งกัน พอล้มตายวายชีวันพลันเน่าเหม็น นี่ น้ำเหลืองนองไหลนองหลั่ง น้ำเหลืองหนองไหลนองหลั่งพลั่งกระเด็น นี่ พวกหมู่หนอนแอบซ่อนเร้น ไม่เว้นว่าง กายทุกส่วนล้วนส่งกลิ่นทั่วอินทรีย์ โอ้ ปอสะดุ้ง สุนัขะนี่ก็ เอาค้อนหวดหัวสมณะก็เหรอ มากวนตุ๊เจ้าออกรายก๋านนี่ อี่แพนด้ามันเนี่ยนะ มันขี้เห่าดิ กายทุกส่วนล้วนส่งกลิ่นทั่วอินทรีย์ ทุกทวารพันสำลีมีไข่ขาง นี่ ไข่ขางแมงวัน ต่างรีบเร่งใส่หีบศพกลบอำพราง นี่ คนเคียงข้างก็ร้างลามาจากไป นี่ นอนในโลงตรงกองฟอนบนท่อนฟืน อยากจะตื่นแต่ฝืนกายไม่เคลื่อนไหว นอนแน่นิ่งยิ่งร้อนรุ่ม เขาสุมไฟ แต่ร่างกายไม่เอาไหน ใยเงียบงัน เมื่อก่อนนี้มีไฟลนทนไม่ได้ ก็ยังปิ๋นอยู่ดู อินทรีย์เฮาอะ วิญญาณเฮาออกจากร่างเดียวก็ฮ้อนกะ เมื่อก่อนนี้มีไฟลนทนไม่ได้ แต่ตอนนี้มีเพลิงไฟเผาไหม้ขัน กลับนอนเฉยไม่เอ่ยคำล่ำลากัน ไม่นานพลันมันถูกไฟไหม้เป็นจุล เนี่ย รู้อย่างนี้ตอนมีลมไม่ล้มตาย เอาร่างกายเดินสายธรรมให้นำหนุน เอาไว้นำหนุน กุศลกรรมย่อมนำจิตสถิตบุญ ให้เป็นทุนไว้จุนเจือเมื่อสิ้นลม เขมะธัมโม ภิกขุ โอ้ เข้าท่าเนอะ ขอบคุณ อันนี้ส่งมาโดยนะ โยมยุพิน หอมมาลา ปี้น้อย อันนี้จากอันปุ้น แม่หยวกเนอะ ส่งเข้ามาเนาะ ศรัทธาขอบคุณเนอะ ก็เป๋นคติธรรมเนาะ ศรัทธาญาติโยมตังหลายนะ ในนี่มันมี โอ้ ศรัทธา แต่เปิ้นส่งอันนั้นอันนี้มาก็เป๋นคติธรรม อย่างตุ๊ลุงไปหันน่ะ อันใผส่งมาฮะ ตุ๊ลุงก็ลืมไปละ คลิปนะ เศรษฐีใหญ่นะ มหาเศรษฐีตี้เมืองเมียนมา พม่าปู้นนะลุง เปิ้นฮู้ตั๋วว่าเปิ้นจะต๋ายในเวลาบ่าจ๊านี่นะ เข้าของเงินคำปุดโต้ เปิ้นเอาสตางค์ออกมาเหลือธนาคารน่ะลุง จะแจกจ่ายให้คนตุ๊กข์อะ ปุดโต้ ในโรงธรรมอะเนี่ย มีเป๋นหลาย เป๋นหลายร้อยเนอะ คนตี้มารอฮับเอาปัจจัยน่ะ อันนี้เปิ้นหันว่า สตางค์นี่เปิ้นว่าต๋ายไปแล้วก็เอาไปตวยบ่ได้สักอย่าง แม้แต่บาทเดียวสลึงเดียว เปิ้นก็กึ๊ดตกว่า อย่างในธรรมตุ๊เขาว่าแต๊นะ ว่าต๋ายแล้วก็เอาหยังไปตวยบ่ได้ ก็เลยจะเอาอะ เบิกมา เอามาหมดนะ เอามาแจกจ่ายปิ๋นตานไป ตี้เปิ้นขัดสน ตี้เปิ้นบ่ได้ อันนี้เปิ้นกึ๊ดว่า ต๋ายแล้วเอาหยังไปบ่ได้สักอย่าง อันนี้เศรษฐีปู้นน่ะ เมียนมา เมืองพม่าปู้นน่ะลุง มีคลิปหื้อผ่อตวยนะ อย่างเศรษฐีเมืองไทยจะมีก่อแฮ มีหั้นลายเนี่ย ตังใดบ่ฮู้นะ ต๋อนนั้นนี่เปิ้นต๋าย เปิ้นเอาไปป่าแฮ่วไว้ก่ะ ใผไปตวยส่งศพก็จะได้ใบปัน ธนบัตรหนึ่งใบ ใบปันน่ะเนาะ ปู๊ด ตุ๊กคนอย่างป้อยหลวงเลย ก็ว่าเปิ้นมาโตกั๋นเนาะ ใส่สังเขาปันเนี่ยเนาะ หมู่นั้นเนี่ยบ่ได้สูสักอย่างก็ได้ปัน เอาเปรียบกั๋นไง ปุดโธ่ อันนี้เปิ้นก็ถูกต้องอะนะ แจกตานไป ศรัทธาญาติโยมเนาะ คนเฮาเนี่ยต๋ายไปแล้วบ่ได้หยังไปสักอย่าง ลูกฮักเมียแปงก็ไปส่งตึกป่าแฮ่วป่าจ๊านะ เวลาว่าไฟติดต่างคนต่างไปแล้วเนี่ย อย่างตี้ตุ๊ลุงเกยว่าเนี่ยว่า มนุษย์เราเอ๋ย เกิดมาทำไม นิพพานมีสุขอยู่ใยมิ ไปสักวันเอาเนาะ น้องเบลเนาะ มันโมนนี่นะเนี่ย ปรุงสังขารนี่นะ น้องเบลสอบว่า ฉะนั้นก็ศรัทธาญาติโยมเนาะ มีบทนึ่งเปิ้นบอกว่า อันสมบัติภัสถานบริวารพร้อม จะห้อมล้อมเราไว้ได้เพียงหน พอชีพดับทับถมดินสิ้นฝูงชน เหลือเพียงตนไปเปลี่ยวแต่เดียวดาย มันตึกตึกก็ไม่หลงอะนะลุงเนาะ ตึกตึกก็ไม่หลงอะเนาะ นะ ไปตี้หั้นหมด ยากดีมีจน สูงดำต่ำขาว คนรวยคนบ่รวย ไปนอนหื้อหัวเป๊งเดียวกั๋นหมด ก็ไปตี้หั้นเนาะนะ กว้างศอกยาววาหนา คือใผตึงเอาไปตวยบ่ได้สักอย่าง สิ่งตี้ต๋ามเฮาไปตวยมีสองอย่าง ขาวกับดำเนาะ ศรัทธาเนาะ ขาวกับดำ บาปกับบุญ อันนั้นเออเนาะ ศรัทธาญาติโยม ก็วันพูกนี้จะเอาล่มโพธิ์โศกเนาะ ล่มโพธิ์โศกก็คือลมโพธิ์ลมไทร โพธิ์ไทรโศกก็คือป้อแม่นะ ลองฟังพูกนี้จะเป๋นน้ำอย่างเนาะ ก็มีเจ้าภาพไว้แล้ว ตี้จะได้ว่าธรรมกั๋น ก็ศรัทธาญาติโยมเนาะ ขอประกาศข่าวสารงานบุญสักหน่อยก้าฮะ ต๋อนเนี้ยนะ ข่าวสารงานบุญนี่ก็ในวันตี้ 27 28 29 นี่เนาะ ศรัทธาเนาะ 28 29 นี่ก็เจิญโฮมทำบุญ ไปโฮมแสดงมุทิตาจิตกับงานบุญฉลองสมโภช ปท 9 นะ เปิ้นจะฉลองสมโภชตุ๊เจ้าตี้เปิ้นเฮียนจบเปริญญาธรรมเก้าประโยคในพระพุทธศาสนาเนี่ยนะหลวง เปิ้นเฮียนจบประโยคเก้านี่สูงสุดแล้วศรัทธานะ ถ้าว่าเป๋นอยู่เมืองก่อก้าในเมืองกานี่นะ คนตี้จบเปริญญาธรรมเก้ามันได้เป๋นพระครูอะนะ ถ้าเป๋นอยู่วัดหลวงนะ เป๋นเจ้าคุณเลยนะ ได้เป๋นเจ้าคุณ เพราะว่ามีความเปียรสูงสุดเนาะ ความเปียรสูงสุด จ๋นเฮียนเถิงประโยคเก้า อย่างอาจ๋ารย์มหาพงศพรเนี่ย ดู เปิ้นเป๋นนาคหลวงกั๋นนะ เป๋นนาคหลวงกั๋นเนาะ แล้วเปิ้นก็จะฉลองเปริญญาธรรมเก้าประโยค ในวันตี้ 28 นี่ก็ทักษิณาทำบุญอุทิศหื้อกับบรรพบุรุษบรรพชนตังหลายนะ และวันตี้ 29 นี่ก็จะมีก๋านสืบโหราจาต๋าเนาะ ศรัทธาเนาะ ตางเทศบาลนี่เปิ้นจะแห่ดู แห่พัดยศนะ แห่พัดเปริญญาธรรมเก้า โอ้ อึกกระลึกอึกหนา ปี้น้องตางคณะ ตางงานตำบลยางข่ามเปิ้นปิ๊นกั๋นศรัทธานะ ตึงไปในไปนอก ไปในก็มีเมตตาธรรมอาจ๋ารย์พระครูสถาพรพัฒนารังสี หลิ้นปันกั๋นนะ อาจ๋ารย์ต้านพระครูเปิ้นก็เป๋นเก๊าเป๋นก๋าน เป๋นเจ้าคณะผู้ปกครองนะ ของอันคณะสงฆ์ แล้วก็ตังคณะตุ๊ พระสงฆ์ทุกวัดตวยนะ ร่วมไม้ร่วมมือกั๋น ไปนอกก็มีชมรมกำนันผู้ใหญ่บ้าน ต๋อนนั้นก็มีป้อกำนัน ป้อกำนันเย็นแสงตาล่าเนาะ ป้อกำนันเย็น ท่านนายกถนอม กำใจ นายกเทศบาล เทศมนตรีเทศบาลตำบลยางครามนะ เอาเปิ้นปิ๊นกั๋น เปิ้นจะแห่กั๋นเน่อนะ อันนี้ก็วันตี้ 28 29 เน่อ ไปปะกั๋นตี้วัดหนองลั่ว เออ เฮาลืมบอกบ้าน บอกวัด วัดหนองลั่วนะ เจ้าวัดก็คือตุ๊ปี้เสกสรรเน่อ ตังแม่น้อยเขาก็ อันเกียมตั๋วนะแม่น้อยเน่อ แม่น้อยชัยชนะ วันตี้ 28 29 เนาะ แล้วก็จากหั้นมาก็วันตี้ 1 เน่อ ตี้วัดทรายมูล วัดทรายมูลนี่ก็ในเมตตาธรรมอาจ๋ารย์หลวงป้อพระครูสังวรศิลาภิรักษ์ อันนี้เปิ้นเป๋นเจ้าอาวาสวัดทรายมูล จะทำบุญครบรอบ 6 รอบเน่อ 6 รอบ 72 ปี๋ อาจ๋ารย์พระครูเปิ้นแข็งแรงนะ ศรัทธาญาติโยมนะ ไปไหนเถิงไหนเถิงกั๋น เปิ้นก็ไปกิ๋นแป๊ตานกับหมู่เฮาเจ้าข้าตังหลาย เวลามีงานคืนตังใด เปิ้นจะหล่อเตียนกั๋น ไปตานเตียนกั๋นเนี่ย เปิ้นไปกู้เตื้อนะ ร่วมไม้ร่วมมือเป๋นอย่างดี ในวันตี้ 1 นั้นก็ไปร่วมแสดงมุทิตาจิตเน่อ ใผจะไปฮับสังฆ์ ใผจะไปเป๋นเจ้าภาพเปิดโฮงตานก้านะ เมนูต่างๆ ก็เจิญเน่อนะ วันตี้ 1 ในวัดทรายมูล ตำบลแม่ก๊านะ วัดทรายมูลเนาะ ศรัทธาก็ไปกิ๋นแป๊ตานกั๋น แล้วก็ข่าวสารงานบุญต่างๆ ตังหลายนี่ก็เอาไว้วันพูกเจ๊าเนาะ เข้ากรรมก้า ปริวาสก้าใหญ่นะ ตุ๊ลุงก็จะบริก๋ารข่าวสารบริก๋ารในก๋านจัดก๋านจัดงาน เพราะว่าเปิ้นฟื้นฟูละ ตางก๋านเปิ้นก็ฟื้นฟู ก็จะฟื้นฟูขึ้นมา เข้ากรรมปฏิบัติธรรม ปริวาสกรรมสังฆานี่นะเนาะ ก็พูกเจ๊าก็ถ้าฟังเนาะ โดยรวม ตุ๊ลุงก็จะตักตังหลาย โอ้ วัดมณฑาทิพย์เน่อ 51 เนี่ย ก็เปิ้นก็ส่งมาตักตังหลาย มณฑาทิพย์นี่ก็ตุ๊ปี้วันใหม่เนาะ เปิ้นก็ก่ำลังแป๋งวัดแป๋งวา โอ้ ศาลาเปิ้นโวยเน่อ ปอได้ขึ้นโครงหลังคาแล้วนะ ก่อก็เถิงป๋ายเสาแล้วนี่ โอ้ โว้ย แต่มันแล้วแต่เงินแต๊ ก็ขอบคุณเน่อ ตุ๊ปีวันใหม่ ตักมาตังหลาย แล้วก็มีเจิญเจิญเล่าตอง มีธรรมใจ ใจธรรม โอ้ รวย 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 เฮง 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 เอโด เปิ้นเขียนมานะ ไหว้สานะครับเน่อ แล้วก็มีแม่ครูยา แม่ครูธัญญาจาก กศน. กลางเวียงเจียงใหม่ตวยเน่อ เจริญปอนเนาะ แล้วก็มีคุณแม่สิรินทิพย์บุญเลิศตวยเนาะ ฟังอยู่เน่อตุ๊ลุง คุณแม่การดา ศรีเนตร อันนี้ก็ฟังจากหางดงชัดเจนให้กำลังใจ แล้วก็มีคุณแม่เดือนเพ็ญ ทิมหว่าง ฟังอยู่เน่อ แม่เดือนเพ็ญนี่เปิ้นอยู่หนองหานน้ำบ่อโลงเน่อ กิ๋นตานตี้ไหนก็ไปกั๋น ประพันธ์ กันทิยะ อันนี้ก็ส่งเงินข้อความมา พูกก็เอามาว่าเนาะ จิรพันธ์ โมป้อ โอ้ นี่เปิ้นอยู่ปู๊นนะ เวียงป่าเป้า แม่ขจาร เวียงป่าเป้าปู๊นนะ กราบไหว้สาตุ๊ลุง รับฟังชัดเจนดีนะ แม่จิรพันธ์ โมป้อ วันนั้นเปิ้นก็ไปเหรอ ศพเมยอะนะ แม่ครูทองคำ ทิวงศ์คำนะ อันนี้ผู้นำบุญเน่อ ผู้นำบุญวันตี้ 27 นี่เปิ้นจะไปปู๊นวัดพระธาตุดอยเกิ้งของครูบาบุญศรี แล้วก็จะไปตี้วัดพุทธศรีคีรีเน่อ 27 นะ โดยเมตตาบารมีธรรมหลวงพ่อบุญส่ง โสภณจิตโต รถสองคันตู้เน่อ เปิ้นจะไปต๋อนเจ๊านะ ชมรมสกาย 75 นะ ก็ฟังอยู่ พระอาจารย์นิพนธ์ คนโคราช โอ้โห ไหว้สานะครับเน่อ อันนี้เปิ้นอยู่วัดพระธาตุดอยสะเก็ดนะ ตักมาตังหลาย คุณแม่ครูเพลินพิศ ทิพย์พฤกษ์ จากบ้านแป้น อำเภอเมือง จังหวัดลำพูนเน่อ แล้วก็คลื่นสีขาว กลุ่มคลื่นสีขาว 141 ตวยเนาะ มณฑาทิพย์ จบสารา อันนี้เปิ้นตักมาตังหลายนะ ตังหลายนี่เหมือนเจ้า เจ้านี่จะมีหลายอยู่ อันนี้เปิ้นก็ไปก๋านไปงานกั๋นก็เป๋นธรรมดาเนาะ เสาะหาหากิ๋นกั๋นไป ใผจะมาฟังตู้วันค่ำ ก็อันตี้เปิ้นไปไหนก็ฟังกั๋นไปเนาะ ศรัทธาญาติโยมตังหลาย ในวันนี้เป๋นวันปุธ แล้วก็พูกเป๋นวันผัด พูกนี้ก็เป๋นวันเดือน 3 จะออกแล้วเน่อ ศรัทธาเน่อ เดือน 3 เดือน 4 เนี่ย จี่ข้าวหลาม จี่ข้าวจี่ข้าวหลาม เนี่ย เดือน 4 ปี๋นี้ก็ปู๊น วันนั้นก็ไปไหว้สานมัสก๋านต้านพระครูสังฆรักษ์สมบัติ อภิรัมมณีโย นะ เปิ้นเป๋นเจ้าอาวาสวัดเหล่ายาวใต้ วันตี้ 5 ตี้ 6 เน่อ หรือเป๋นหาน เดือน 4 ปิ้งนะ วันตี้ 5 ตี้ 6 ปู๊น มกราปู๊นเนาะ ศรัทธา เปิ้นจะมีงานสรงน้ำพระธาตุครูบาอาจ๋ารย์ ตี้วัดเหล่ายาวใต้ ก็ยังไก๋อยู่ ก็ค่อยประกาศกั๋นนะ ยังไก๋อยู่ แต่เจ้าก็มีหลวงพ่อกฤษเน่อ หลวงพ่อกฤษนี่จากปางโม่ปู๊นนะ ปางโม่ เปิ้นก็ว่า เหมือนกับต้านเทศน์เหมือนกั๋นนะ ไอ้นะ ตุ๊ลุงว่าอยู่นี่คนเดียวแหละ เปิ้นกระจายเสียงไปก็คนฟังหลายอยู่ แม่จันทร์ศรีสุขา แจ่งหัวลินฝางเน่อ แล้วก็มีสามเณรเอาลักษณ์ปัญโญนันท์เน่อ วัดสันเหมิงนะ เฮาก็ฟังเปิ้น เปิ้นก็ฟังเฮา ไหว้สาเน่อ แม่ศรีธร หนองบัว ชัยปราการนะ ฟังจากวัดพระบาทอุดม ชัดเจนดี แม่บัวพัด กุหลั่น จากต้นส้านฝาง แม่มะลิวัลย์ พิเคราะห์งาน อันนี้จากแม่อาย บ้านคายปู๊นเน่อ เอิ้นประจ๋ำนาเมืองเน่อ นาเมืองน้อย ยะถาธง แม่บ้านคายในเนาะ แม่ตุ๊ แม่ตุ๊บ้านล่อง อันนี้ก็อยู่บ้านลูก ยายพร ร้องวัวแดง สันก๋ำแปง เจียงใหม่เนาะ และแม่ทอง บ้านสันป่าแดง เมืองฝางนะ แล้วก็แม่แก้ว โขงเปา หมู่ 11 เจ้าได้ 10 สายเนาะ อ้าว จะเปิดแถมช่วงนึ่งเน่อ วันนี้หื้อโอกาสนักหน่อย 089 955 6506 เจริญปอน เจ้า ลุง เจริญปอน เจ้า เจริญปอน โอ้ เอามาใหม่ 089 955 6506 อันนี้จะเปิดสายไป ศรัทธาญาติโยม ตี้อยู่ตังใดก็ดี แม่แจ่มก็ดี แม่แจ่มก้า หรือว่าตังเมืองฝาง เมืองหยังตะปูก็โทรกั๋นเข้ามาเน่อ เมืองลี้ เจริญปอน ไหว้สาครับ อ๋อ น้องเบลอะ ครับผม น้องเบี้ยว ครับ โอ้ วันพัดหน้านี่แล้วนะครับเนาะ ได้ไปร่วมด้วยกั๋น ตี้ไหน ตี้ไหนครับ ตี้วัดไซมูลนะครับ วันพัดหน้า จัดวันพัดพอดีอะ ครับ เป๋นวันพัดหน้าครับ เป๋นวันตี้ 1 แล้วก็วันพูกท่านพระครูก็จะมาแอ่วหาผมครับ อ๋อ แล้วพอดีเปิ้นแวะโรงพยาบาลสวนดอก แล้วก็เปิ้นก็จะมาแอ่วหาครับ อ๋อ แล้วเปิ้นไปหยังปู๊น ไปหาหมอครับ โอ้ หมอหนักเลย ครับ รักษาสุขภาพเนี่ยครับ เปิ้น 3 เดือนเปิ้นก็ตรวจเตื้ออย่างเงี้ยครับ รักษาสุขภาพอย่างเงี้ยครับเนาะ ว่าก็ไปหาหมอปอง สังปองอะกะ น้องเบลก็ไปกาดเอาวะเนี่ย วันนี้ไป วันพูกไม่ได้ไปครับ เพราะว่าวันพูกท่านจะมาแอ่วหาผมครับ แต่ก็เอาอยู่ต้อนรับไปก่อน แล้วก็อันผมก็จะไปแอ่วหาท่านวันพัดหน้าต่อ แล้วก็ตอบแทนกตัญญูท่านตวยเนาะ ตี้ท่านได้หื้อก๋ำลังใจ๋กั๋นเนี่ยกะครับเนาะ แม่นน่ะ แม่นน่ะ ครับผม ครับผม จะได้ก็ไปปะกั๋นตี้ปู๊นนะครับ ตุ๊ลุง ไปปะกั๋น ไหว้สานะครับ ตุ๊ลุงหื้อก๋ำลังใจ๋ ตุ๊ลุงสุขภาพแข็งแรงตลอดวันครับ วันนี้ครับ โอ้ ขอบคุณน้องเบลเนาะ ไหว้สาครับ สาธุ น้องเบลนี่เปิ้นก็จะมาวันพัดตวยวะนะ มาแสดงมุทิตาจิตกับอาจ๋ารย์ท่านพระครูสังวรศีลาภิรักษ์เนาะ นะ เอ้า เข้ามาศรัทธาญาติโยมตังหลาย 089 955 6506 เวลาโทรมาก็เบาวิทยุให้หน่อยเด้อ อันมันเสียงมันจะสะท้อน อย่างครูบาอาจ๋ารย์ว่าน่ะ เตือนนะ กั๋นเอาใส่หูฟังอะนะ ปุ๊ดโธ่ หูมันจะแตกเหมือนกั๋นเด้อ แต่อันนี้ตุ๊ลุงก็เป่าว่างนะ มันจะใส่ ก่อนนี่ชอบใส่กะ ใส่ตี้ขอบหูนั่นนะ เอาไปเอามาแล้ว มันนั่นขี้แสดหูนะกะ ก็เลยใส่นะ ในวันพูกเจ๊านี่ก็ศรัทธาญาติโยมตังหลาย ข่าวสารงานบุญนี่ก็จะประกาศโฮมกั๋นเด้อนะ แล้วก็อย่างตี้พระเจ้าสารว่าแหมเนาะ ตี้อันปู๊นนะ ตี้บ้าน ตี้อันป่าเหล่าป่าตาลเนาะ เหล่าป่าตาลนี่ก็จะมีวันตี้ 2 3 4 แล้วก็ตั้งธรรมโลงเสถามาแต๊ดกั๋นนะ 2 3 4 มาแต๊ดตี้ไหนตุ๊ลุง มาแต๊ดตี้อันวัดเนี่ยกะ ไร่พัฒนาราม เปิ้นตั้งธรรมโลงตวย ก็ตี้อาจ๋ารย์สมชาย ผู้ก็ประกาศนะ ผู้ก็ประกาศดีๆ เจริญปอน ครับ ตุ๊ลุงครับ โอ้ ไหว้สาครับ ปอหลวงวินนะ อ๋อ ปอหลวงวิน เอ้ย นี่ร้านเดียวเลย ผมเปิดฟัง โอ้ ตุ๊ลุงมาแล้วเลยอะ ได้มาแตนเปิ้นน่ะบ่ วันนี้แตนเหรอ แตนพระอาจ๋ารย์พระครู อ๋อ ครับ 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 ฟังอยู่เด้อ ปอหลวงฟังสถานีอันฝายหินน่ะ ฝายหินนะครับ โอ้ ชัดเจนนี่ ได้ไปพระปูนข้ามดอยนาแก้วเนาะ ครับ ยินดีปอหลวงหลายๆ เนอะ ครับ ก๋ำลังใจ๋เนอะ ครับ โอ้ ขอบคุณหลายๆ เนอะ สาธุ ครับ สาธุ ไหว้สาครับ อ้าว โทรก็เข้ามาแถมเนอะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง หายหน้าไปเมินมาไปเฝ้าอ้าย แม่หยังเนี่ย แม่อาลี แม่แดง อ๋อ แม่อาลีเนาะ แม่แดง เจ้า อยู่ตี้ไหนแม่ อันปิ๊กมาหางดงละ ไปอยู่สันทรายบ้านหนองแยง ไปเฝ้าอ้ายพิการสายต๋าทั้งสองข้าง อยู่ดีมีสุขกั๋นนะแม่เนอะ ใจ๊ใส่กั๋นไป เจ้า ปี้น้องกั๋นเนาะ เจ้า เจ้า สาธุ นมัสก๋านเจ้า เจริญปอน ก็มันก็หมายความว่าก็ใจ๊ใส่ดูแลกั๋นไป สายปี้สายน้อง คนอื่นคนไก๋เข้ามานั่งสองเมตต๋า ปออั้นดูดาย บ่เหมือนปี้น้องจ้วยกั๋นหลวงหลาย ยามบ่สบายจ้วยกั๋นผ่อเฝ้าเนอะ เอายุกเอายาหื้อเปิ้นอาบน้ำป้อนข้าว อันนี้เปิ้นซ้ำพิการสายต๋าตวยก็ผ่อก้อยดูแลปี้กั๋นน้องกั๋น เลือดก้อนเดียวกั๋นนี่นะเนาะ ออกต๊องป้อต๊องแม่มาเหมือนกั๋น ก็ใจ๊ใส่ดูแลกั๋น จะไปละห่างนะ เดี๋ยวนี้ ก่อนนี้ฮะ กะคนเฮาลูกเต้ามันหลายเนาะ ปี้น้องมันหลาย เดี๋ยวนี้กะเนาะ เปิ้นว่าเดี๋ยวนี้คนเกิดเนี่ยมันมีน้อยนะ สักปี๋ 3 ปี๋ 4 ปี๋ไปตังหน้าเนี่ย คนสูงวัยจะหนักนะ จะลุ่น แต่ว่าคนวัยทำงานนี่มันใค่มีเนอะลุงเนอะ เพราะอั้นกะนะ ปี้น้องต่างถิ่นต่างแดนเนาะ ต่างด้าวกับหยังเนี่ย เปิ้นมาทำก๋านบ้านเฮานะ มาขุดทองบ้านเฮาไปหมดอะ จาวบ้านเฮาเนี่ย ทำเตยก๋าน มันแต๊ เปิ้นมาเนี่ย ปะโถ บุกตะลุยอันเนี้ย หนักเอาเบาสู้ลอ เดี๋ยวเปิ้น ปะโถ เปิ้นมีวีโก้นั่งกั๋นนะ เนาะ เออ อู้ง่ายๆ เนี่ย แป๋งโฮงหลวงพ่อเนี่ย แม่ญิงเนี่ยแต่นะ เปิ้นซาปูนเด็ดขนาดนะ ปี้น้องไตนะ มาตึงสองผัวเมีย มาตึงวันนะ เมาโดดเป๋นแผงเป๋นแผงเลยนะ เปิ้นนั้นซาปูนเนี่ย แล้วก็เปิ้นจับเหลี่ยมเสาเนี่ยจะเน็ตอะ แม่ญิงนั่นเนี่ย เน็ตแล้วผัวเปิ้นก็แล้วนะ เปิ้นตั๋วใหญ่เน่อ ไอ้นั่นแท้โกเมมันก็แล้ว เจริญปอน ไหว้สาเจ้า แม่อยู่ตังใด แม่อยู่แม่หาดป่าปูแม่เจ้า โอ้ แม่หาดป่าปูบ้านโฮ่งปู้นน่ะ เจ้า โอ้ แม่ฟังสถานีไหนนี่ ก็นั้นน่ะ ก็อันเมื่อคืนน่ะแม่ชอบ มันยังบ่ปานแล้วก็ ตึงวันนี้แม่ฟังเนี่ย ตี้อันอะหยังก็ เอ๊ะ ถ้าแต่บ้านทุ่งเรดิโอนะ เออ เออ นั่นน่ะ แล้วเมื่อคืนเปิ้นจะออกนี่ละก่ะ เออ เมื่อคืนเปิ้นออนไลน์ก็ฮะ เออ หลายไป เพราะว่าบ้านแม่นี่มันโจ๋ มันเป๋นโม่ง มันบ่ค่อยมีคลื่นเนาะ แม่นน่ะ อัน มันกั๋นดาร แม่หาด แม่หาด แม่ เจ้า แม่หาดหมู่ 6 แม่หาดหมู่ 6 อะ แม่จื้อหยังก่อ จื้อแม่สุรี แม่สุรี เจ้า อ๋อ แม่สุรี แม่หาดหมู่ 6 เนาะ บ้านโฮ่งอะเนาะแม่เนาะ เจ้า เจ้า โอ้ มันได้ยิน มันไก๋แล้วมันนั่น ลุกจากปากตางเข้ามาบ้านนี่มัน 3 กิโลนะ มันตกบ้านนะ แม่อี่ไฮ้อะ ปะโถ ก่อนเนี่ยไปแวะหันดีก่ะ แม่อี่ไฮ้น่ะ ไปอัน เอาหน่อสุ่มพองก้าเอี้ยก่ะ เจ้า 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 เปิ้นขายโคขาย ตึงวันนี้นะแม่ชอบหลายหา บ่ปะ ปะกันตี้อัน 3 โมงเนี่ย 3 โมงป๋ายสักหน่อยเนี่ย เออ ตึงวันเนี่ย ฟังเนี่ย ตึงวันเนี่ย 3 โมงป๋ายมันแลงนะ เจ้าเมียมันได้ยินนะ บ่ได้ยินเจ้า อ๋อ เจ้านี่มันได้ยินเนาะ ออกตี้บ้านทุ่งเรดิโอเนี่ยอย่า เออ บ้านทุ่งเรดิโอ เออ เออ แม่ก็ฟังตางเฟซบุ๊ก มันจ๋างเลยนะ เออ บ่ใจ้แกว่ง เออ เออ อยู่คนเดียว อายุ 74 แล้ว โอ้ พอดีก่ะ 70 ป๋ายแล้วเหรอ เออ อยู่คนเดียว อันลูกเต้าเขาบ่อยู่กั๋นด้วยนะ ลูกเต้า เขาก็แต่งงานกั๋นเนาะ ปู๊นอยู่กระบี่ปู๊น โอ้ อยู่กระบี่ปู๊น ไก๋ อยู่คนละทวีปเลย เออ อยู่ไก๋ ส่งตางมาหื้อแม่มันก็บ่าอีกอะเนาะ เจ้า แล้วก็จะฟังอาจ๋ารย์ประสิทธิ์เนี่ย ก็อัน 6 โมง 10 นาทีก็ไหว้พระด้วยอาจ๋ารย์ประสิทธิ์อะ ตี้วัดเนี่ย อันนั้น อาจ๋ารย์ประสิทธิ์นี่ได้ยินเจ้าทีอะ เออ อันนั้นมัน อันนั้น โอ้ ไฟหินกั๋นเนาะ เออ อันนั้นนี่ก็อันบ้านเวงนี่ก็ ขอบคุณแม่สุรีนักๆ เน่อ เจ้า ไหว้สาเจ้า โตมกลางคืนนี่เปิ้นทำออนไลน์ก้าเนาะ เจริญปอน เจ้า ไหว้สาเจ้า แม่อยู่ตังใด อยู่บ้านดอย อยู่ตีนดอย เออ แม่หนอ เจ้า แล้วแม่ครู แม่ครู เจ้า เออ แม่ครู เจ้า ฟองจันทร์ ลูกวัดมาเดียวนี่เจ้า เออ ฟองจันทร์ เขียวหน่อเมือง อันก่อนไปวัดปู๊นก้า อัน เจ้า เจ้า ผูกมื้อลืนเนาะ ไปวัดปู๊น เจ้า เจ้า ติ๊กมาเดียวนี่ เจ้า โอ้ กูเตอเนี่ย เจ้าไอ้เนี่ย แม่ครูน่ะมาก่อน มารถเครื่องมาแล้วผิดอะ มาก่อนไปหมดอะ เจ้า มาขึ้นดอยยากแต๊ เดี๋ยว เจ้า ขึ้นดอยยากนะ ค่อยจกหัวไว้ไหน แม่นเป๋นหยังอะ เอา เจ้า เดี๋ยวก็ บ่ค่อยสบาย เดี๋ยวเราก็เจ็บคอ โอ้ กิ๋นยากั๋น เปลี่ยนอากาศ เออ มันเปลี่ยนอากาศ ดีขึ้นแล้วเจ้า เออ ดีแล้ว นึกว่าไปวัดบ่ได้เลยเนี่ย เออ เจ้า เออ ขอบคุณ ฟังอยู่เด้อ ขอบคุณแม่ครูเน่อ เจ้า เจ้า สาธุ กราบไหว้สาเจ้า อนุโมทนา แม่ครูนี่เปิ้นนอนวัดตวยนะ เอ๊ะ ตังน้องผาขาวก็หายแซบเฮา ตังปู๊นเนาะ ตังดอยสะเก็ด เอิ้นไปตังแม่พันธุ์เขา ไปตังหลวงพ่อ หลวงพ่อมานิตนะ ถาวโร เอ๊ะ เดี๋ยวไปฮับตานจ้ะ ตังปู๊นก็ห่างเหมือนกั๋นเน่อ แต่วันนี้ก็ห่างเหมือนกั๋นเน่อ สายนะ เหลือแต่ 10 นาทีสุดท้าย ใผจะโทรมาก็โทรมาเน่อ สายจะแผ่วปายเฮ้ย 0899556506 มันก็แผ่วพ่องอะ เป๋นธรรมดา เจริญปอน นมัสก๋านเจ้า แม่จันสม ค่ะ ได้แม่เสี่ยวตี้อายุ 74 หั้นคนละค่ะ ตะเกียะ เออ 74 แล้วเอ๊ะ โอ้ 74 แล้ว ดีก่ะ แม่เซลเน่อ แม่เซล ตี้เปิ้นอยู่ แม่เซลอยู่หลังก๋านแม่สาวแม่คนเน่อ อันนี้แม่สุรี เปิ้นอยู่อันแม่หาดอะ หมู่ 6 อะ บ้านเปิ้นเป๋นโม่งเองกะ ผมค่อยได้ยิน เปิ้นเป๋นองค์ขลุงเป๋นโม่งเนี่ยกะ อัน เปิ้นว่าบ้านเปงก็มีโม่ง บ้านโฮ่งก็มีดอย เอาหญ้าตวยอะกะ ดีแล้ว ดีแล้ว เอาฟัง ถ้ารอบสองให้มันห่างหน่อยกะ สายมันห่างบ่รอบสองเนี่ย เจ้า ฟังธรรมตวยอยู่ วันพูกมา เมื่อเจ๊าน่ะเจ้า พูกเจ้า แต่เปิ้นลูกเจ้าก็ฟังเพลงแบบเก่าโบราณเนาะ เป๋นก๋ำลังใจ๋นะเจ้า สาธุ อนุโมทนา เจ้า 0899556506 เจริญปอน ภาษาเจ้าตุ๊ลุง อันนี้แม่ทิมอะ อ้าว แม่ทิมเจ้า ฟังแต่เจ้านี่เจ้า ป่าแดด ป่าแดด มาละ มันไปฟังป้าหมาเห่าเนาะ นั่นกะ สะดุ้งย้าน ปิ๊กกลางคืนก็กลัวแล้วกับ มันอยู่ปื้น เจ้า ปื้นสถานีนี่ มันไผแปลกหน้า มันเห่า มันเห่ามันได้ ขอบคุณแม่ทิมเน่อ เจ้า ไหว้สาเจ้า สาธุ สาธุ เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ แม่จัน แม่จันเลื่อนใส มันสายมันห่าง โทรเป๋นก๋ำลังใจ๋ตุ๊ลุงหื้อกำ เออ นะกะ สายมันห่างได้กะ วันตี้ 1 ปะกั๋นตี้สายมูลเนาะ วันตี้ 1 อะ สายมูลอะ สืบจะต๋าหลวงเนาะ แล้วก็ไปมุทิตาจิต หลวงพ่อต้านพระครูเฮาตวย ครบหกรอบ ครบหกรอบ 72 อะ สีหนุ่มอย่างนั้น สีหนุ่มแล้วตุ๊ลุงอะเนี่ย เปิ้นเตะต๋ามเปิ้น เปิ้นนั้นสรุปธรรมม่วนดีเนาะ เสียงดีเนาะ เขา โอ้ เสียงมีตกเน่อ ก็อากาศก็เจิญจวน แฟนคลับของเปิ้นตังหลาย หลังหลายปิ้งก็เดือนใดดีก็ไปเน่อ ไปลงกิ๋นลงตาน ลงมุทิตาจิต แล้วไปสืบจะต๋ากับเปิ้นเนาะ น่ะกะ โอ้ คนนี้หลายอยู่เน่อ โอ้ หลายอ๋อ บอกเปิ้นเอาซอก่ะเน่อ เอาซอเขา จันติบจอมตองเขาน่ะ แม่ครูเสียงเอ่ยเขา ดีว่ามีนะ มีซอขนาดไหนหมู่นะ อ๋อ มีอยู่เนาะ ได้ยินว่ามีอยู่ โอ้ ต้องมีอ๋อ ครบหกรอบแล้วนี่ เอาอีกกำ ก็ตอนเราฟังซอนะ กะ อันนี้ขออาศัยตวยต้านพระครูนะ มีรถกับเปิ้นนี่ เนาะ แต่กั๋นน่ะ ก็ขอนะ ขอเมตต๋าเต๊อะ มันจะไป มาตวย แน่นอน แกมาตวยกั๋นน่ะ นั่นกะ วันไปดอยวันนั้นมันเถิงโคมันหนัก โอ้ โคหนักกะ เพราะเฮาอะ กำลังตั๊กติ๊กไป ขี่รถตุ๊ปี้วาง เปิ้นลืมผ้าปกว่ะ ไปเถิงปุ๊บจัดก๋ายอะ โห ได้ปิ๊กก้าเนาะ ผมลืมผ้าปกอะ มันเป๋นหยังตุ๊ลุง เฮาตึงไปนอนวัดอะนี่ ใจ๋ดีมาหน่อย โอ้ เอาไป เอาผ้าโคไปจัดหนักแล้ว มันจะหนาวสักกำนี่นะ มันจะหนาวสักกำหรือ อันนี้ยัง คนใจ๋ก็เกิดใหม่เนาะ มานอนตี้พระครูจี๋เปียกะ ตี้วัดแม่ลาหลวงเปีย อัน โอ้ เปิ้นแป๋งตี้หลับตี้นอนจะดี ยังได้เปิดพัดลมอยู่ ยังฮ้อนอยู่เนาะ นั่นเนาะ ตอนนั้นก็เปิดพัดลมอยู่เนาะ ยามเจ๊าอะ ชัดเจนดีเนาะตุ๊ลุง ไหว้สาเจ้า โอ้ ขอบคุณแม่จันเน่อเจ้า สาธุ สาธุ 0899556506 มาสักสายเนาะ ถ้ามีก็ ได้อยู่ 18 สาย ว่าเอา 19 เนาะ เอาเลขเก้าอะ มีก็ ใผจะมาปิดตาย อ้าว ก็มีน้องเบลเนาะ ป้อหลวงวินสันขี้เหล็ก แม่อาลี แม่แดงจากหางดง แม่ครูฟองจันทร์ แม่สุรีเนาะ เดี๋ยวก็ว่าต่อ เดี๋ยว เจริญปอน เจริญปอน แม่ ครับลุง แม่อยู่ตางใด อยู่ไหน อยู่สังขลุงกะตุ่มเนี่ยนะ โอ้ย อันนี้ แม่ ก็ไปวันนั้นไอ้ม่วนขนาดกะตุ่มจ้ะ แม่น่ะม่วนกะ ม่วนกะ โอ้ มีมา ม่วนว่ะ ม่วนขนาดกะ มีกะ มีกะ มีมา มีมา ตาตุ่ม แม่หอม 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 แม่จันหอม แม่หอม แม่หอม มีมาจากปางกะลุง โอ้ แต่ถ้าบ่ได้ไปเดี๋ยวก็ซับกำอะ ไปเป๋นหยังก่อ ปางกะลุง ตาตุ่มเนาะ ตาตุ่มกะลุงเนี่ยนะ มันตุ่นเข้ามานะ มัน นะคะ ตุ่น อ๋อ ประเด็นว่ามีเครื่องเสียง วัดตะวา อ๋อ ก็ต้องไปเสียง เครื่องเสียง อ๋อ มันมีเครื่องเสียงดู มันตุ่นเขา มันมีเครื่องเสียง ลง ตุ่น ลง ลง ลงจะมีแล้วเหรอ ลง ลงมันมีนะ มันแป๋งเพิ่มใหญ่เลย เดี๋ยวตุ่นเอาไป อ๋อ โดยจ้ะ ไปมีก๋านมีงานกัน เดี๋ยวฮ้องใจ๋มานี่ แม่นะ ฮ้องเต๊อะ มันว่าเหรอ ได้เขาบอกเขาถูกไงนั่นว่ะ โอ้ ขอบคุณแม่หอมเน่อ โอ้ บุญฮักษานะเจ้า อนุโมทนา เจริญปอน บ่าเจ๊าก็มีแม่สุรี แม่หาดเน่อ แม่สุรี แม่หาดนี่ไปอยู่หมู่ 6 อะนะ แม่ครูฟองจันทร์ เขียวหน่อเมือง บ้านดอยน้อย แล้วก็มีแม่จันสม มณีจักรนะ ลกหญ้าตวย ฟังธรรมตวย อี้นะ แม่ทิมป่าแดด แม่จันเรือนใส แม่หอม มีมาจากปางก่อลุง เอา เจริญปอน นี่ดูเปิ้น เจ้า ไหว้สาเจ้าตุ๊ลุง อยู่ตางใด อันนี้แม่ อันนี้แม่พรน้ำดิบเน่อ แม่พรน้ำดิบน้อยเนาะ บ่ได้โทรหาตุ๊ลุงเมินเนาะ ดีก่ะ ดีก่ะ แม่พร อันนี้แม่พรก็อันนี้เหมือนกั๋นเน่อ แม่พรก็ 74 เหมือนกั๋นเน่อ โอ้ เนี่ยแม่เสียว แม่เสียวมีหลายหอ แม่ก็ได้ แม่เสียวหลายเอ้ย แม่จันสม แล้วก็อันแม่สุรีนะ เจ้า แม่พรเนี่ย เสียวเดียวกั๋นหมดอะ 73 อะ เจ้า 74 อ๋อ 74 ปอดีก่ะ อัน แม่สุรีนั่นอัน บ้านไปอยู่แม่หาด แม่หาดมันอันเขตติดต่อบ้านโฮ่งกับลี้อะ ประตูสู่บ้าน ประตูสู่ลี้อะเนาะ แม่อีไห้ เจ้า น่ะ นั่นก่ะ ก็ขอบคุณเน่อ แม่พรเน่อ เจ้า บ่ได้โทรหาตุ๊ลุงเมินน่ะ ฟังตลอดเน่อ อนุโมทนา สาธุ สาธุ เจ้า เจ้าก็มีแม่จันสม มณีจักร แม่ทิมป่าแดด แม่จันเรือนใส แม่หอม มีมาปางก่อลุง แล้วก็แม่พรน้ำดิบ ได้ 20 สายปอดีหอ ก็ขอขอบคุณกู้เสงกู้สายเน่อ วันนี้มาตกมาแตนเปิ้นก็บ่หมดเหมือนเจ้าของเปิ้น ก็ไว้โอกาสหน้าก็มาปะกั๋นทำใหม่นะ วันนี้ตุ๊ลุงก็นำรายก๋านจากลาศรัทธาไปก่อนเน่อ อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัยเหมือนกั๋นจุผู้จุคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง